ចាជាបឋមនេះសូមអញ្ជើញស្ដាប់ភីបន្តនៃបទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េតជនជាតិចិនតៃវ៉ាន់ដើមកំណត់ខ្មែរជជែកគ្នាស្ដីពីការពង្រីកសេដ្ឋកិច្ចប្រទេសចិននៅជុំវិញពិភពលោកនិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាចាសូមអញ្ជើញស្ដាប់ដូចតទៅសរុបសេចក្តីមកគឺខ្មែរយើងវេទនាដោយលោកមានភាសាបំពេញហ្នឹងកំសត់ណាស់គឺចាញ់បោកនយោបាយបរទេសដូចជំបញ្ជាក់បំពេញប្រកេនជំរាបបំពេញគឺចិនប៉េកាំងយួនហាណូយហើយនឹងអាមេរិកកាំងតើយើងឥឡូវចូលសំណួរទី2បាទចូលសំណួរទី2តើខ្មែរយើងមានលទ្ធភាពបានតើមានការពុះបរំទេក្នុងឆ្នាំ2018ហ្នឹងមានលំហូរជនជាតិចិនប៉េកាំងក៏ដូចជាជនជាតិយួននៅច្រើនយើងដឹងអស់ហើយយ៉ាងសន្ធឹកសន្ធាប់នៅក្នុងប្រទេសខ្មែរយើងក៏ប៉ុន្តែមានខ្មែរមួយចំនួនគាត់និយាយថាអេលោកពីយ៉ាដូចមិនពិបាកភ័យទេពីព្រោះអន្តរជាតិពិភពលោកគេមិនឲ្យយើងបាត់បង់ទឹកដីទេតើលោកឆ្លើយយ៉ាងម៉េចដែរពីព្រោះគេនិយាយថាវាមិនភ័យទេព្រោះប្រទេសណាក៏គេនៅអញ្ចឹងបានដែរបាទប្រទេសអាមេរិកក៏មានបរមានចិនដែរមានរហូតដល់មានខេត្តមួយសត្វតែចិនទៀតនោះបាទសត្វតែចិនរបស់នៅក្នុងភូមិនោះណាចាំមើលនៅប៉ារីត្រីសៀមលោកពីយ៉ាងអញ្ជើញទៅមើលនៅប៉ារីនោះប៉ារីត្រីសៀមសត្វតែចិនទៀតថាគេមិនខ្លាចហើយលោកអីក៏ខ្លាចជាងគេមែនទៅទៅនាំលើកមកនិយាយជាបញ្ហាមិនសម័យឥឡូវនោះសម័យសតវត្សទី21គេមិនឲ្យយើងបាត់បង់ទឹកដីទេដឹងតែលោកឆ្លើយយ៉ាងម៉េចលោកអុកណារ៉េតបាទអរគុណលោកនៅថៃពីយ៉ានេះជាសំណើចុងក្រោយនេះគឺសំណើបញ្ចប់ថាចុងក្រោយច្បាស់នេះល្អហើយល្អទៅមែនទេអញ្ចឹងបើថាសប្តាហ៍ថ្ងៃនេះយើងដឹងហើយថាគណៈបព្វជិជនដែលកាន់អំណាចនៃសប្តាហ៍ថ្ងៃនេះដែលមានលោកហ៊ុនសែននឹងជាប្រមុខតែទីនឹងដែលយួនបន្តឲ្យស្គួយនឹងគឺថាមកដល់ថ្ងៃនេះយើងដឹងហើយដោយសារចឹងវាមានឱកាសមួយគឺអន្តរជាតិពិសេសសហរដ្ឋអាមេរិកនិងអឺរ៉ុបបានធ្វើការជាប្រកបទៅរដ្ឋជាប្រកបទៅរដ្ឋថាវិបាលរបស់ខ្លួនឯងហ្នឹងដោយថាមានវិសាស្ត្រការអត់មានការសរុបពីមនុស្សដេញអ្នកដេញអ្នកស្អីនៅព័ត៌មានស្ដីស្អីស្អីដែលជាអ្នកនៅក្រៅប្រព័ន្ធរដ្ឋថាវិបាលដែរណាដែលជាទីហ្នឹងវាដេញចោលទៅអស់ម្ល៉េះហើយរហូតដល់មានការមានចៅគណៈបច្ឆັງនៃអង្គជាទីនឹងនឹងទីផងទីនឹងហើយដែលឃើញលាទៅបែបទៅវាបានឱកាសមួយមកជួយខ្មែរទៅលោកមានប្រសាមិញតែកុំមនេះនឹងវាចេះអីបកកើតជាលទ្ធិប្រជាធិបតេយ្យមកបោះឆ្នោតមកបោះអីទេអត់មានទេសូមបងប្អូនខ្វាយពិចារណារឿងចិត្តដែលវាមកជួយនឹងឥឡូវវាមានលុយមែនពីមានលុយនឹងដើម្បីចង់តើលុយនឹងខ្ញុំសូមជម្រាបបងប្អូនថាឥឡូវវាជួយស្រុកបែរទៅប្រមាណលុយទៅប្រមាណតែខ្ចីលៀនទៅលើចាក់ខ្ចីដល់2000លៀនដុល្លារហើយជពាក់ចិនរាប់ប្រមាណរាប់ម៉ឺនលៀនដុល្លារហើយគាត់ជពាក់ឲ្យចិននោះតែគេមិនទទួលស្គាល់ទៅទៀតលោកជាពិសេសលោកហ៊ុនសែននោះមិនអត់ទទួលស្គាល់ថាជពាក់ប៉ុណ្ណឹងនៅអាមេរិកជពាក់ចិនជើងជាងវាទៅទៀតអានេះរឿងនឹងរឿងជាបតីរបស់គាត់ផ្ទាល់ទេគឺគាត់អត់យល់ទេពីអត់ប៉ុណ្ណឹងតែយើងសូមជម្រាបទៅបងប្អូនថាចិនដាក់វិនិយោគមកស្រុកយើងខ្ញុំនិយាយទេមិនមែនតែម្លឹងហ្នឹងទេតាំងពីដល់ឆ្នាំបន្ទាប់ឆ្នាំមុនហ្នឹងចិនមករៀបចំធ្វើហ្នឹងហើយរៀបចំធ្វើតើវាជួយផ្លូវថ្នល់ម្ដងតាផ្លូវមួយនេះអស់90លានវិញក៏1000លានទៅធ្វើតើបងប្អូនដែលជួបប្រទេសនេះខ្ញុំធ្លាប់ប្រទេសហើយ10ឆ្នាំមុនខ្ញុំទៅខេត្តរតនគិរីទីដើមខណ្ឌវិទ្យាណាស់ផ្លូវតែដីក្រហមទេដែលសាច់អញ្ចឹងគេថានឹងធ្វើទៅដល់ដល់ខ្លួនតែនិយទៅគេចាប់ធ្វើបានមួយកណាត់ដល់ខេត្តស្ទឹងត្រែងយើងដឹងទេអា10000លៀនហ្នឹង10000លៀនលៀនហ្នឹង10000លៀនដុល្លារតែលៀនខ្មែរទេដុល្លារគឺថាធ្វើបានស្អីខ្លះចាប់ទៅធ្វើតែខ្ញុំទីដល់បាន60គីឡូហ្នឹងអាមុខនេះខូចបាត់ហើយមកវិញគឺអានេះខូចបាត់ហើយហើយអ្នកឯកទេសដែលមកធ្វើតែចិនទៅអោះចិនមកធ្វើមេការម៉ៅការ
sắp là mà khai mà quan này làm xấu ôi khai những thứ cái đi trên bàn học tập như mà rồi họ cả lọc đào mà rồi cho tới hà các đào chọn có cách có à chân có đào mà mưa đó ôi đào tới miền đây miền si tam khung tam ấy nó mà miền chẳng chẳng mà khai chi mà quan là la qua quan là tới tam để trong tam tận năng làm có tháp của à chân này nữa vì chưa cái tháp của à cho cục của chúng đời từ ca đó đâu mà lui nâng lui bỏ chân ở cái bài ngày có cái bài tờ xong ເອົາຊົມລາຢູ່ປິຈູດັ່ງເຊື່ອເອົາຊົມຄືຕົວແນ່ຈະຕິດຂອງມາຊ្នាំປີ3ຊ្នាំມຸນໃຫ້3ຊ្នាំຍັງໃສ່ຕົກໝາຍຊິວ່າມາຊ្នាំປີດອງຈັ່ງໃສ່ໄວ້ຈັ່ງເປັນລີອາໃດຄູສາຂ້ອຍຊິໂດຍຕາຂ້ອຍຫຼືບອກອົກຈົ້ມແລະນືສໍພິຍາບອກມາຄອມຫຼືຮູ້ຄ້າຈັ່ງໃສ່ຕິດໃດຄຸມບໍ່ໄດ້ຈັ່ງມັນຕຶ້ງໃສ່ຈັ່ງເອົາຊົມຕະມືໂຕຄືຈັ່ງຄືອາໃດແນ່ບາລາ
đập bay trôi một bình như ta luôn. Tôi sống khứ chứ tư thì đã là bông hạ đã và cụ lương ấy là cụ lương đấy đam gọi đam tam đi xe bọc dương nó khung từ cát đến nâng từ đó ở trên tôi mới khơi cung khắc ta ở chân đây là nâng cho tôi cho chân nó mong ra sống kẻ chân cho một xùa gì lên chứ xùa mới hết ra ai thứ ấy nè mũi chơi một xóa ní chân kẻ chân đây là vào mấy bía cô vô ra ô không ai kẻ chân tớ ta là lúc mấy đi vì anh một thư mê ca ấy nó là của ấy ở chơi thứ đi chúng ta ấy là chơi thứ ấy là một đây liền đây nhà em cũng có bông viên là cùng hả ở chơi thứ sẽ ấy vậy không rồi vậy mới đâu vậy mà cái gì vậy má gì chơi vậy rồi gì mà đại đâu chúng ta à đừng ai cầm phò là bọc mày gì đây mày đừng cầm phò là hỏi đây lui từng ngõ đó này đây về ao bò được là lâu mùi nó còn lên à mà đông khung trong đâu nó cả lâu hà sập mùi đó thì vì sao từ tấn tư là ở đông lại nè mà ban về mà cây làm ta có bao lâu chứ thì do cao cao thập liên đó cao thập liên đó thì còn là còn đắng ta nuôi nó người sai chẳng ao chơi mấy cái phù vi một cây cà đó nó sâu mùi nè ấy thưa mâm toàn ba mà ban làm một cục tích ở đi nhà này ở đây thưa mà lao tiết ở cao thập liên gì nè ta nuôi nó mẹ na để to mẹ chân ao được tê đi ở chân bờ tha dòng sông chuẩn biết bom ôn được có hỏi vô là mẹ mày đã đem mặt lắm trong tông kiểu liên ta chẳng về chui đọc liên vì do tao lính pram đọc bài vì do tao vinh pram đọc liên hả ta vô cái ấy luôn hả vô vô ngò bài bong ôn tôi lúc mình phải xa dần nơi áp rích của mình mà kia phần nhé à chết đau liên nó lòng mọi mọi chết đau mất khai nà ôi khai bài dương như thế là miên tăng như hai miên tăng như bầu miên tăng như chung như thế đấy à nâng hai là chân chung tao tăng như chư và ra đất tăng ổn á bột cho bột lao tao vì chiên lướt với à cao thập liên cho người kia nè bọn ô tơ vô lướt là đăng kế thư bên mà cả nát mà mẹ chiếc với phạm quân đà la nó thư bên trong tu à vua đây vua mình là thư chiên khá ao mẹ khá ao à mê tất cả phụ à không thông để miên lưu chặt thì gọt đi thang ca tâu lưu cả rộn trái khá để miên lưu chi được lâu nó mà thư chạc đã sẽ thư bên ở trong tu à vua trong khơi chơi với bọn cháu tu à thư ấy rồi anh không mà đông bà nè à ai vô tới là đi nè này đóng ra nhưng mà bay chi mà má trăm phun ở chỗ xây chứ không ai đi mà má bao ôn tâm lên đâu và thì đâu ai gì nhớ nó bây giờ không ai biết đây là một lời lời gì gì rồi là o chuyện gì gì ta tay na à tới rồi là mình à nó không bao ôn cha na ở chân đây bị chui nhưng mà mới vô tâm biết trăm đọc mới là màu à bà mình liên vô tâm biết đọc liên nó trăm đọc gì đây còn bao ôn cái thổi men cái đuôi cái khuyên chừng non na đầy thả ở miền là cầm nâu cái cầm non đó tao là xong cái cầm nâu đấy cái là bò cầm cháy tao là xong đi hai nhưng tao nói tôi làm đấy con là bò tha tiền nã rồi tuần nó đi du miền xa mấy con là cháy lên thì tôi bay liên là cả trăm liên tiếp một mùi liên tao là xong chi trong là ai nhà ai cái đây là rõ bò bò dữ tao để cho cái mình chịu bứt trong là bò quân cái là liên đây na đây thì tao để cho cái gì trong trong bò quân già má là hắn không sống út an ta hạ chân nó nguyên chiên đã trua bị thông lô chiên đã miên lên phi phi ôi lục ở trong tông người ta anh nên dọc cha na tao à mà đấy trong người vẽ chân đây thì chén đã à mà đấy nó chỉ bên cho lui từ son đi thì thứ ta chụp lui một kia bột cho bột lăng lui đi cho thao à chân cho sai bột cho bột lăng lui cái điều ban bài tông anh nên hơi để tập kia chỉ chưa lươn cái đã thì chưa lươn đâu
Ủa cho dương nó gãi cho là cái tự tự chư ta mà communist dương mơ chọc không mà thì phốp lúc ta communist ra đây vì miên ta đây phải là o ọt miên trong mơ tao vừa khơi anh đang ăn bàn ở trong sót rồi bỏ communist là hút nó không khua qua cho mà tăng là bị đau mỡ xong mình cho chết rồi mỡ áo cho nó bỏ communist trong ba chương từ đầu tài văn xong cho tới chi thần mai tức nhẹ và tăng communist trên đầu tài văn thì biết xong សូមអរគុណបាទសូមឆ្លែកកម្រិតសិនបាទបាទអរគុណលោកអុកដារ៉េតខ្ញុំសូមបន្ថែមមួយទៀតខ្ញុំរស់នៅក្នុង3ឆ្នាំ8ខែ25ថ្ងៃតចប់បាទជាការពិតណាស់ដែលខ្ញុំធ្វើថាការងារនៅលំផាត់ក្នុងរយៈពេលអំឡុងឆ្នាំ3ឆ្នាំ8ខែ20ថ្ងៃហ្នឹងគឺដើម្បីសងបាទសងជំពាក់បំណុលទៅឲ្យចិនពេកកាំងទៅសងយ៉ាងម៉េចព្រោះក្នុងសង្គ្រាម5ឆ្នាំមកខែនៃសាធារណរដ្ឋប្រជា សាធារណរដ្ឋខ្មែរបាទដែលមានលោកសាឡាហ្វុកលុតណុលបាទបាទចំនួននោះគឺថាខ្ញុំឃើញតតផ្នែកខ្ញុំដែលជាលិះចេញហ្នឹងហើយ17ដល់17មេសាឆ្នាំ1975ខ្ញុំទៅខាងអ្នកលឿងខ្ញុំឃើញតតផ្នែកខ្ញុំអាក្របកេះហ្នឹងអាឡង់កេះហ្នឹងសិតតដាក់ក្រមរាជរដ្ឋាភិបាលរាជរដ្ឋាភិបាលរូបរាងជាតិកម្ពុជាហើយមកពីណាបោះឆៃណាដំណោះ ខ្ញុំឃើញតបផ្នែកខ្ញុំអញ្ចឹងឯងហើយដល់ពេលយើងពេលយើងដែលបានហ្នឹងហើយដែលគេថារំដោះណាហ្នឹងហើយរំដោះហ្នឹងគឺពួកយើងទាំងអស់គ្នាហើយជាទាសាទាសីធ្វើការដោបាយមួយចានហ្នឹងទឹកប្រហុកបាទមកវេចខ្ញុំចាំដល់ទៅទាំងថ្មនៅពេលចម្រូតបាទពេលចម្រូតលោកអុកណារីគឺពេលឆ្អែតនឹងរីរោមកខ្ញុំចាំ អូយរីវរោបសម្បំហ្នឹងហើយចូលមកវិទ្យាគ្លីនហ្នឹងតែតោះទទួលទៀនហ្នឹងថាម៉េចហ្នឹងដល់ពេលស្រូវហ្នឹងចូលជំរុកហើយចប់ហើយគឺប្របមហ្នឹងហើយសួរស្រូវហ្នឹងយកទៅណាស្រូវហ្នឹងហើយប្រែខ្លាចជាដុល្លារហ្នឹងហើយតែសងក្នុងរយៈពេល ជាង1,000,000,000អ្នកបាទហើយខ្ញុំចាំទៀតសម្រាប់ឈានក្នុងតែនិយាយគេទៅចូលសម្រាប់ឈានក្នុងលោកអរិយដឹងនេះខ្ញុំសម័យសង្គមរាជនិយមពេលម្ដងម្ដងប្អូនប្អងដែលទៅយាងសម្ពោធនៅប្រទេសចិនពេកកាំងមិននឹកសម្បើមណាគេគៀងចេញពីទីតាំងនោះទៅឲ្យទទួលសម្រាប់ឪបាទសម្បើមណាគ្រប់នឹងថាដាក់ទូលលើក្បាលម្ដងហើយលោកដឹងយ៉ាងម៉េចបានគេទទួលលើកលោកមានប្រសាសន៍មិញគឺជា នយោបាយរបស់ចិនទៅកាន់ធម្មតាចិនដូចខ្ញុំជម្រាបបានអញ្ចឹងចិនគេមិនដែរគេមិនដែរគ្រប់ស្ដេចទេហើយចិនក៏មិនដែរបោះឆ្នោតដែរហេតុអីគេបើលើកសម្ដេចសម្បើមនេះរហូតដល់មានវាមានដល់វិឡាមានគ្រឹះយ៉ាងស្អាតអស់ពីចិត្តនៅទៅពេលចាំងទៅទៀតសម័យនោះបាទដើម្បីពលហេតុទៅសម័យនេះបាទដូចខ្ញុំមិនទាន់ចាប់ទេរឿងចិនទៅកាន់មកលោកដៃសុខខ្មែរយើងមិនទាន់ចាប់ទេព្រោះខ្មែរយើងមិនទាន់ងប់មិនទាន់ស្លាប់អស់ទេ ឥឡូវនេះលោកឃើញនេះថ្មីថ្មីនេះក្នុងដើមខែមករាឆ្នាំ2018ហ្នឹងហើយកំភៈហ្នឹងថ្មីស្អីខ្ញុំទូរស័ព្ទទៅខ្មែរនៅទឹកខ្មៅគាត់និយាយថាលែងនិយាយហើយឡើយតំបន់នៅខាងកោះកុងខាងកំពង់សោមហ្នឹងគាត់ថាជន់ចិត្តចេញមកសម្បើមនោះជាខេត្តរបស់គេហើយហើយឥឡូវថ្មីថ្មីទៀតនាយកណា នាយករដ្ឋមន្ត្រីការពារជាតិចិនហ្នឹងគេសន្យាអាទិបញ្ញគាត់នឹងផ្ដល់ឲ្យលោកមើលប្រជាណាមើលណាផ្ដល់ឲ្យគ្រប់កោះពីដែកចិត្តសឹកគ្រឿងទៀតដើម្បីអីបីដើម្បីឲ្យខ្មែរសម្រាប់ខ្មែរកាលណាខ្ញុំនិយាយពេលហ្នឹងឥឡូវយើងនឹកឃើញថាពីពាន់13បាទលោកមាននឹកឃើញទេទូតរបស់ចិនទៅកាន់ប្រចាំនៅប្រទេសខ្មែរយើងឲ្យក៏ភ្លើងខ្លី ជាង500ដើមលោកអុកណារិតដូច្នេះមិនមែនឲ្យខ្មែរយើងកសាងទេទឹកដីទេគឺឲ្យខ្មែរសម្លាប់ខ្មែរលោកដូច្នេះសូមខ្មែរយើងខ្ញុំថែបន្ថែមឲ្យយកមកពិចារណាថែមទៀតប្រសិនបើចិនទៅកាំងមានសតិចិត្តចង់កសាងទឹកដីខ្មែរយើងឲ្យរីកចម្រើនប្រជាប្រដ្ឋខ្មែរយើងដូចដែលយើងនិយាយអញ្ចឹងណាដែលឫសម្លេចស៊ីនោះនិយាយថាប្រជាប្រដ្ឋខ្មែរ ប្រទេសប្រជាជនចិនហ្នឹង1កោតអាមេរិកកោតហ្នឹង 1 ពាន់លានបានចិត្តដីថា 100 កោតបាទ
mùi bọn liên xa mà nó mùi rơi cháu nó nơi kháy bà chìa lòng khả mẹ tớ trâu mẹ nữa để có những trâu mẹ à lấy khơi mẹ cái áo dương ngớp bà thế mùi chìa mùi bọn liên xa đi cả áo mì lìa lưu mùi rơi cháu cái nơi kháy khăn khăn mà phía bọn khả mẹ những trâu mẹ còn gì cả là lấy dương châm bơ khơi bọn châm nó luôn lộ rẻ châm tăng phía sọ khả mẹ là sọ sao là châm nó luôn xâm láng châm khơi ta áo xâm lây bà ông biên miền bè bật tu lắm cái tâm trời mà con cháu bây giờ bà rốt khám ai dân công bà rộng miền bà chế chân bà chế chân là cả lúc sạc ấy xa thiệt là rất bà chế mà nó chân nữa mùi bọn liên bạn sẽ đây ta một rơi cao ta nơi khói bà chế chân khám ai dân ác mình là nạp bà lấy con cháu ố trong cả lúc tiết đầy ở xa xa tay lúc ổng rệt chứ mắt lấy kể mà là lấy mềm hay nửa bên đó đặt trong sợ tức này lúc ông là đằng đến nửa bên là chạy cũng có sập bia bài lúc nửa ông là đây nửa phun chửi lời trong việc ba mình phun chửi lời sập cháo này sập bia bài lúc ông là đây mình mới cầm bóng này sập bia bài trong tranh máu trong sợ tức này trong sầm lần trong xu không trong ai na tới sầm lại ở trong tăng từ ngày lúc đó lên đó hả rừng trong trong môi nướng sạch cứ khắn chặt nên chỉ việc lúc đứa cha sẽ lập đầy máu cơ thà chấn kỳ đắp bứt sẽ cái tham ai những sầm bom đó và sập ngay nữa hết ai với ban kiệt tham ai thay nó cất sầm giá ở tiệm bánh nó chất sập cứng và chất sập cứng rốt câu là tiệm lại cũng ở tham ai tiệm nhưng mới khởi nhảy đứa cha xong tham ai những con ông sập cái sập vô tập cha na thành tiệm ní cứ chuyển nhiều bái ở tham ai sầm lập tham ai và lấy bụi sạch đôi hai mình lục hai mình chọn con miệng sa chẳng tham ai rồi lúc đó mình toàn rồi liệt trăm được ngay là liệt rồi chà cái sầm phi này nó mình to sầm một trăm sẽ đáp không cao vậy đạt được chuyện đại man ngay đấy hàng hàng nữ ở thái ba cho đây mà đi để tận cả đại dương Hà Nội nữa ban là tận cả chụp bắp mới cứ thà na mười ngày process đá cứ thà dương trai ta cầm tay chào ba cầm tay chào cầm tay tay chặt chọn chặt đặt cục đặt vải ở những thứ đó là chặt bắp nướng khi trong lúc cái chị cha cũng phơi đè lúc đè quạt bằng cát chặt bắp nó quạt bằng cát tại khuyên quạt nơi khả năng bật bàn bình sắt cát lại mà khả năng đốn rồi mà nhầm mấy bị pro on đã chết kế bàn nước lại hai cái thai dương thưa ấy muối dương thưa vậy muối nữa để cho thầm bàn sắt bàn mà thầy lấy cái thai dương thưa ấy nên dương che dần đau chết rồi dần chết vừa chết dần chết vừa rớt từ tám hai ta chết trong đá ăn đã chết nè nâng bàn trầm trời chết đợt tên là đợt quật chênh láng quật cầm riêng kế chênh láng quật sầm lạp kế chênh láng quật chạp tròn kế nâng ta chạp bạp nâng dương ai chạp tùa dạ bàn ấy dùng chênh mềm sao nâng hơi đầy kì mình được tùa dạ bàn con cái lại nâng hơi đầy kì ta mà dương dê ở trong đó ná thì ta dương sai cục ta cụ phiên nè thì ai sai cúp phụ nẹp ra những cái của đời chấp pháp ăn ra chiết đây thì miền hời những cái hậu sai cúp nẹp ra vậy dương mình sai cúp nẹp ra về bài từ một chuẩn tiền lại à chuẩn tiền nếu mình men tiền mẹ lấy đi thì tiền khăn men em thì tiền bỏ được thế để nấu cơm cũng quá thì lười dương thôi ở dương nước về từ bia rồi ở cơ ruột nước về từ bia sọc bài sọc giàn ai dương trẻ tháo anh miền cực gần hai trăm bàn và nâng hai bàn ra mấy chiếc hôm nay em có rất máy để nâu tam sông sai chúng ta để chung sọt sâu lên phòng bay phòng buôn đọc đòn ấy để nâu sọt sai kia sân là tha bàn đặt bài hay nâng bọc mềm một cái bà sân được công miền này tròn cái đàn ấy và hai chị ọt miền ấy chi đấy hay để trẻ tài tròn bà hay là tuôn ai nó trẻ tài miền sâu miền tàu miền là hốt đó rộp rồi rộp con rộp bờ rộp sai rộp điện hay ấp chất đòi chất thì chỉ xuân trong cái này mình hết là cái hào sai cục nhẹ trái hiểu lấy mình hãy nhẹ trái nhẹ nả chứ miền ông ca phạm chiên chiên miền ông ca mình nụ sử thô xên xên rư cò nhẹ trái đâu không sọc dương nhẹ để chết đăng nâng ngay dương mình men thảo nhẹ chết đăng hái dương tàu tay chứ mặt tớ đang bị chặt nhẹ chạy đằng đã cô tôi chia lục cái lây ấy sẽ đam chẳng nên ngay bất nhiên cái thứ ấy có phần là ta chăm thì giờ ở phố rất nhiều rồi thấy ở miền đất cả nạn thì chia từng tay ở phố rất ban thực đây sốc từng ở miền cả nạn và ban thực đây sốc thấy nhận được năm nữa còn ban thực đây sốc thì mình chân đi là tôi chia
จักสำลักจองอันนึงจองอะไรนึงให้ได้ยืมอัดแจกแจกทุกเนี่ยปลายสมบัติแต่เนี่ยปลายอันนึงให้เราอยู่อยู่ตั้งแต่โจ้เต้าจำนวนตามเพียรโดยเฉลี่ยโลกเมียนกับสามแจ้งเกิดความเม็ดนี่นะเม็ดเม็ดจักนั่นคือโลกคนใส่หนึ่งให้เกี่ยวกับนายกระหอบตายใหม่ให้โลกคนใส่หนึ่งไอ้แต่เห็นเนี่ยสำหรับมนุษย์การเชียงเชยพ้องเบอร์ตามยมแต่ครอบเราอย่างนั้นแบบสำหรับบ้านระเบียบนโยบายสำหรับนโยบายระเบียบนโยบายนะฮะแบบมันแม่นสำหรับนโยบายที่สำหรับดังซีไซต์ซีเชียงเทียบแบบแบบง่ายง่ายที่ตามนึกปวดนึกสับนะอะไรวันหนักอะไรวันหนักอะไรในสากลิภูมิภูมิแบบง่ายสากลิภูมิหนึ่งให้โดยเฉพาะอุปมาคาสมัยเจ้าเบอร์สไนค์หนึ่งอดยุติโทรของสไนค์หนึ่งมันกันเซลกรุนไอของสไนค์หนึ่งมันโปร่งจุยปอระของสไนค์มันรู้ใช่ไหมจะจับโทรมันแม่นจะจับโทรของให้มันแม่นที่เนี่ยปลายของให้จะเอายืนจะเอาเนี่ยเอาเรียกนั่นคือกรุบยางไม่เจ้าบ่ยืนเอาที่ห่อยืนเลื่อนจะชอบขาจาพักกระให้เราคือมันโจลบันนั่นเนี่ยน่าได้จะโจลบันเราบ่ยืนโยเลยโยเลยบังตึงบอกเกยโยตึงอัตตาใช่ป่ะง่ายง่ายคือเคยเจ๊ะไหนเนี่ยยืมอัตเจ๊ะไหนอัตเจ๊ะเนี่ยกอดนั่นง่ายบังเจ๊ะบังต้องแต่นั้นยืมดังหัดโจหายขนมโยบายจังในประมาณไงนี่คือทางอะไรเนี่ยโยรับนึกทางไอพียูนู้นคือบานประชุมนะสไตล์กัมปูกัมปูนะทางสมาชิกสภาทางตุรกีมีนดาวตัวมาเรย์มาไพยประมาณมาไพยปีประเทศเนาะกิจประชุมปีปัญหาการเดินในรุ่มเลี้ยวและทิศเกียรติตายในขนมสลบนะฮะเดินทางเดินซาปาดมีนนะสังคมสีเวอร์ในขนมประเทศกัมพูชานั้นเดินจังอย่างจานฮะตัวชนะคือทางแนะนำเปียหาทางสัตว์เซย์เนาะนะยำสมอภัยโตแบบสับสานก็ได้นะไพสุพานก็ได้กับบานเยยหายสับสานกับเยธาไอซียูนั้นดำเนินเยยจักเจคลายบอสได้กับธากันเชิงค้างแต่ปุ๊บคณะปะปะช่างหายเจ้าคณะปะปะช่างหายเจ้าตะหางไอซียูธากับอ้อยลุกลอนกับอ้อยลุกได้ในประเทศกัมพูชาเมียนนิเตอร์ร็อกอะไรยังจังสู้จะโลกบันดาลไปเรื่องนิเตอร์ร็อกนิเตอรัตระเบียบไม่นิเตอรัตละอประไปนิเตอรัตอันตรายกิจตัวสกอลนิเตอรัตปิพกโลกกิจตัวสกอลนิเตอรัตเอาไว้ปิจิตรัตกับตัวสกอลหรือนิเตอรัตแต่มัดแนะนำเปลี่ยนมาส่งจึงลูกเมียนประชาชนนั้นยำจังดังนั้นคือการลูกจังอาจารย์นักปราเปลี่ยนมอธาICIPU นั้นกำจึงแต่ขณะปะปะช่างให้เหมือนเต่าเหมือนลูกเลื่อนโปรปฏิกรรมปิจิมินบรณะเพียบตะในนะเมียนหาทาซ่อนติดเพียบซ่อนติดเพียบแต่ในเนี่ยสกัดดำเรมเนียกรุ๊ปพร้อมเหมือนเต่าเหมือนลูกได้เด้นะปริโตปฏิจิจิกรบฤทธิปิจิตตะไตนะนั่งไปเตะรอดนึกยังจังซัวปีจำนวนหนึ่งหลักที่ปิจิตรตะไปนึ่งหรือเตะรอดไปหลักที่ปิจิตรตะไปสับไงเนี่ยในขนมปิจิตรกัมพูชานั้นเบียดตะโซไปตามจังตาอันประเกียดได้หรือมือแต่ก้อนในขนมนึงอันเดิมแต่มันไอ้ท่าขนมไอ้หนึ่งล้อขนมไอ้หนึ่งรัวหายสัวหายหรือบุญยาได้มาเกียดก้อนตายเปี้ยท่ามีเตะรอดนึ่งหลักที่ปิจิตรตะไปแต่สมเจนยกเมียนประจำติดประจำเรียนติดจำบ้างติดบ้างนะจำต้องเลิกค่ะแล้วโกกาหมดไปใบตัวล้ายืมเมียนหายที่เต่าหายฉบับนี้ที่เมียนเต่าหายหายยืมบ้านจบอัตเลขาหายยืมแกนี่เป็นขันนี่เจรัดนี่เจรัดเนี่ยนี่เจรัดแต่ขนมครูนไอ้หายยำปนสมจึงเรียบโลกคนแสนหนึ่งออกมาฉบับค่ะยืมเจนเน็ตหนอมยืมเจนปูนเกย์ไอ้กมเอาเชื่อไม่อยากเท่าอาจจะกระเท่านั่งเต้บ่าบ่าปู่จะกระเท่านั่งไอ้ใจเวทเฟอร์ไอ้โลกนึกเสียเสียดาวเออไอ้กันแต่ลานเต้ากันแต่เลิศเต้ากันแต่โจเต้าโจเต้าจะไหนบ้านนะท่านเนี่ยคลายนึกจะทาในสมัยที่โจนะบ่ายังไงเราหายไม่อยากเท่าไม่แก่นี่หายหายยืนยศมีเทรดเมาไอ้เจ้าต้องได้ยืนเต้าสีเงี้ยเจ้าพัดเลขาได้จำเอาตะเกียบโปรดเ
bàn sạch đây sọc sạch đây chùm ra mấy cơ dương mình kết khó mà dương tôi sẽ nghe thế ấy bởi vì chẳng bàn sẽ nghe thế chẳng hết bàn kia chết là không phòng viên đàn chọc lan hay vô ta đi chạy rốt mình vô máu hay đi chạy rốt còn bọc luôn đó cứ sao mình chân có tiết tôi canh chương à chân để trọc sầm lắc ở kia bó rốt luôn anh tôi canh chương à dương để trọc sầm lắc bó rốt anh tôi canh chương à rú si để tôi canh bó rốt anh hay mơ nó bị phốp lốp kia kia sọc thế à bà tế đây buồn nó kia sọc thế vô bà tế nó kia cùng mình đi bà tế nó mình mê kia lẹ cả nạc bà kia thức bà tay bà tế nó kia ai cả phát ai à lâu nó như máu kia ai cả phát gì đây hay vô nè à đây cậu ấy bỏ tiền vô thịt chay à nhẹ na đây mình bán chọc cho vô thịt chay mưa là đây chay co chay nôm chay sẵn mẹ hay bán thì thịt chôn chay châu nâng là ngố là mà lộ con xài nơi lộ con xài chứ tự rốt nâng mình lấy tham mình ai cả thiết tì nó thật bị thúc lấy cái ớt ai cả thiết thì tự rốt phía ta thì tự rốt cái bọc ở đây nè Campuchia nâng tì mình chẳng lớp ấy bà thì ớt nhiên ai thì thiệp nà anh chân hết bàn chí không thơ giản mít là bây thơ ai ở đây mà bây giờ la nâng là bây chô tâu là bây ở bắc nào rồi sở đây đừng vô kịch thô tức là bây ai phô rớt nâng này nhiên sở thị bắc nào nhiên phô rớt tùm rách chất đôi thuần ai mình men tùm rách chất đôi thuần sáng mình men tùm rách đôi của ai chắc là thô nâng thế trong mấy tiết lúc trâu lúc mà khiêm bàn xua bì xung nguồn mánh là thi bà chia tạp bà tay tới là thi bà chia tạp bà tay nâng ở nơi khu nông bà chia Campuchia nâng miền ai cập hiếp ổn đạc như thế miền ai cập hiếp nâng mà hà mà nạc nâng mà hà bà tê thế rưu mùi còn là thi bà chia tạp bà tay tài luôn ai tài mùi xung bốc tài Campuchia tạp bà nắng rưu chân mình vươn tạp bà nắng rưu si tạp bà nắng rưu mùi dạ mạch bà xung chừng เธอจอบเธอไล่ตู้ไอ้เพียรแต่ครูนไอ้นั่นเองหลุดที่เพียรแต่ปัตย์นั่นแต่ครูนไอ้นั่นเองดังนั้นแก่ชาเละขณะเพียรแต่ปัตย์สมัครยืมเงินหรือบัตรประกอบศาสนานี่สำคัญของพ่อเนี่ยดังนั้นเราเยื่อเยี่ยเต้าคือชาในบารมีแห่งดัชนีนั่นเงินเพียรแต่บารมีเจ้าดาวมึงไอ้เหลือโกซาสำคัญมุ่ยแต่เพื่อเอาเยื่อมันดูเยื่อเงินไปกับพ่อ เอาเงินไปกับพอสนใจยืมมันโตรมดิยืมก็การนัดกุศลมาจะกระเทาลุยอันมันตกอ้อยนาเนี่ยตกอ้อยสลาเรียนตกอ้อยมวยอันโยตะวัดตะวัดตานประมาณจอกลายจอกลายสิ่งชุโยตะเอาจากจากหนึ่งทีนึงอันนั้นไอ้แต่ยืมประมาณมันแน่นถ้ามันเอาในที่ที่เธอบ้านที่เธอจะเกิดเมื่อไหร่ให้ยืมแจกทานจังนั่นไงให้จ้องมาครูนไอ้ยืมเรียนลานรับ รถรอยรถฟันจิตตะคืนไอ้ให้ตะเกียบโตรัดนั่งตาโรตโมโตจีมันโรตบายโรตบายให้ชิมซัมตีชิมเนื้อเตี๋ยบ่ชิมซัมตะตีชิมเนื้อเตี๋ยเตะตะตีมวยชิมเนื้อตีมวยปีเรื่องหงส์แสงในขนมปฏิกันตะเกียบเยอะให้หนึ่งแปรมหาศาลนั่งกอดชาวตาสนับหงส์แสงหรือบัญชีปีหงส์แสงหรือ หรือเพื่อไว้เมื่อคือในเลือดใต้หงส์แสนตั้งแต่การเมื่อเกี่ยวสำลักบนสระที่มวยยิ่งส่งจงจิมเรียบดุสวยโลกธาตุสำลักบนสระในขนมปฏิกรรมปุจิยิ่งนึงคือทานเนี่ยดักแม่มในขนมปฏิกรรมปุจิหายจินเนี่ยธาตุบานจำเป็นนึงคือในขนมปฏิกรรมปุจิคือธาตุเบิกตีจิมเนื้อสเต็ปประเกียบเปรตในขนมปฏิวิเนียนแต่ปรามแต่ดับเลียนเด ก็เป็นไปตอนแต่เนี่ยทุกการในขนมปฏิกรรมปุจิยังถึงมือนั้นจะกายจะจะนั้นวิสมาซึ่งสมาในปฏิกิริยาต่อหายไปตรงแต่นั้นได้โลกหงส์แสนจานในปฏิกิริยาเอาสมดักเปรมหาจันนั้นแบบบางแบบประทับตรานั้นตาบางช่วยยืดเคยยังไม่ทำแต่เป็นแต่นั้นให้เมียนเนี่ยคนเนี่ยสักคนจานจีน จึงปฏิบัติปฏิเสธนั่นแหละคือการนั้นจึงจานจึงปฏิบัติหายแต่ยังเปรียบเทียบจำนวนมหาอำนาจเนี่ยโดยจิตปฏิบารังโดยจิตปฏิอังเลโดยจิตปฏิอเมริกันเนาะที่มีปฏิบัติปฏิรับเลียนปีเลยเลียนตัวใบเลยเลียนตัวมาตอนเลียนแต่กินเนี่ยคือการแต่ยังตั้งท่าปฏิยังตั้งนั่งยังตามมนุษย์จำนวนตัวใบบุญตอนเนี่ยในสำหรับดักน้อมปฏิบัติตั้งแต่มีจำนายจักรเลย
tới lơ ở đây nè đặt nền nâng tay việt nam chậm nâng tới lơ bị chia tay rồi tái rồi mua nhà mày bằng xung chừng miền sát toàn tận nâng hai nâng chậm mua thì bệnh chết cứ khiêm trang chậm biết xua lục thà mua hết ấy mà miên ốc nhà trai mắt nơi không nâng có thể campuchia ba xung chừng nè à nâng nhầm xong lơ thì chạy chạy vào ra thật ba ở miền bấy sân đây ở miền buồn là nghe chuyện đẹp cả nằm chia tay tay ba ở miền bấy những nhà mấy thì mỗi cái mẹ mi tệ tài nhắc thì chỉ mi tệ tài la ca mi tệ tròn đẹp mặt ở nên cái hậu đá ở miền bảy à nên ban cái hậu thần mi tệ luật mình men mau lơ bọc phôi mũi đại khuôn chỉ mi chỉ phật mi mi tệ tròn đẹp mặt chỉ mẹ tròn đẹp mặt chỉ mẹ đất non một thế phần trái dân tộc phơ và lên lơ mi tệ tài nhắc lơ mi tệ tài la ca rồi thấy sầm rạch cái ca với phơ đời được khuôn ấy thực chế à nên hết ban thì tha tài la ca chỉ ở nhóm robot nẹt nòm này hay như thế phải nhát thôi chân thể hay chầm chầm lơ trên đôi như thế phải nhát chân luôn ái phơi tầm nàng rìa phong phơi nhựa rất dày phong phơi ấy phong ấy mà nó hái vào tê tay cho bác tấm cà phê cả luôn ấy đừng nghe anh muốn ăn tay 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 sao mình tay tay là sao rồi dương thôi tầm nàng rìa nó dương tầm rắc tay mẹ bật cà cho bác thế nhưng ắt nguyên một thơ là tham bị ba lại thế đôi khi lúc gặp anh sàn chẳng anh chụp luôn anh chụp nang ra phong là ngay mẹ nằm tia phong mẹ ấy phong mà dương mẹ nằm tia thì nằm tia là tham bị ba rồi mình men cho tàu nông sẽ tia ấy thế cứ tự sẽ tia tay trời lại gặp mấy cái thơ ấy thì thơ chẳng là ngay à nên cứ dương thơ nó phải thọc ấy cho mẹ thì buồn cứ đây mà ở miền tây trong đây là miền buồn mẹ thì buồn cứ tờ rạc hãy dương ách dương tơ ra thiệt thông thề thơ ấy ái thơ đời chất luôn ấy mình chết chung phải chia phô rách mình thơ phải chia mà tệ ai phô rách vô sọ thề hay mà lái phải chia phô rách lo khương chân cái đau cả hải à mình hãy đại ca tâu chìa phụ tu sở rái tâu chìa chê tâu chìa ấy à mình về ca tâu chìa bài tạ càm chìa đòi ca dương ta việc khóc lâu เนี่ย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 
mốc vô ông là thành màu vĩnh sơ cho biết mấy người dân tha chanh của tổ thân giảng bệnh mình nhạc sơ chanh của tổ thân vô xa thân mát vừa thay lắm nâng ngài nâng kia được biết cho mình đi thật sàn nâng ngài hỏi mình chân đi cho sự tích về cho thô để luôn chỉ sạch hỏi nước nhiên cho sự tích về cho thô được nhiên hãy đôi chìa phở ông sắp ngài chân lúc phép mua sắp riêng đá của nó sẽ đánh của nó sẽ dưới mình nên tâu sự phơ tam đi xe hai dưỡng chìa này cái hai ô thà này thông lơ nẹ tầng ọt phóng hay dưỡng mình tay lời mà mắt mình tay lời mà mắt chung phố phở rớt rung chúc với tình yêu dân ở nà thì vay cơ ba là nà thì cắt ở nà thì chong giấy ớt miền sài thảo con sao ấy còn ai thuê phát nha cô dương kia mà lụt đôi nha dương miền sức tân nha dương chui nha tập vinh tập mau nâng ngài dương đôi chơi lục hình sáng chứ gặp rộng lốp đôi kia thì có hay bờ chất chanh mà chia hết cứ thật tàu ấy hay chất chanh xăng nâng cứ thật à nâng ngay thì ảo ạc tế nâng chanh xăng phải xôn khuôn anh trao khuôn anh bong khuôn khuôn anh là bây chanh mà chả nâng việc khó hỏi hay ở lúc ở mẹ thông nó chết là hay á, hay á. Và những đôi chết mình chẳng hay á là chơi trẻ tích. Hay á là chơi trẻ tích rồi. Hay đó là trẻ tích tới cho nó cứ dương chuyên dựa rộng xây này anh. Để thông chuyên kê chọc nó không có vật thì sắc. Nên ngài to con to cháu. Hay bởi dương cua năng kê chất đấy cua không cay lắm. Nên là cầm ôi thương chân lắm. Cô cô chất mai thôi chê tấu. Rồi thấy thì miền tổ la ca thì miền hỏi này khang tầm nang riết thì miền hỏi này mình bạch một phơ phi
chọn tùy chân đấy luôn ai thuê nhẹ đặc nam và tê căn và rộn tay mì rộn tay nu hái ao chơi nhẹ xây thì thuê tới ao chơi tầm mang riêng nó thì thuê đặt vào lại mà quất mà thuê từ la ca hơn san cầm pu tiệt quất tiệt là ngài à nâng chân ảnh từ chia kê sọc lại sọc dàn ai quất mình kết thả luôn nâng khó rê kết thả sất thả anh ai đòi dê chân dê lắm bởi anh thuê chân một cái của này anh chặt anh cho mình men thế bởi dân thuê là ó con đặt mâm từ việc thả lâu nữa mà thả lâu quất miền lưới trăm rồi liền vô trăm rồi liền nâng vô tư ác thì quất tôi tới vui thấy mình men ao vô từ trâu từ tê lá đục ai thuê chỉ công quân chia xây chân tấu rồi thấy luôn ai ban từ lọc màu vinh tới đôi chị ơi thưa chết rồi mai tâu luộc rồi môn tâu vô ca rồi môn tâu rồi thấy thì chia cô rớt bàn nâu phóng rồi thấy lúc có bàn tờ lọc màu bình tế chê nừng xoan màu bình nhà nâng thấy dương ai thưa bàn ấy thì nâng thấy dương ai chai trai bàn ấy ai cho bà lúc vô tâu anh tức là nâu khnông chắc tức là nâu khnông kron phu tức là xây chấn ta bị bàn tờ giàu chảy hay dương tháng nông ọt miền lươi dây miền ta mà khai mà quan chi quấn hay mà khai mà quan chi quấn hay luôn miền lan này mà chi thơ và màn chân ăn nâng miền lan ấy chi mà có mình chia tay cô tâu nâng ơi dương ta mà ta lúc bình đích đã ta trong cái lãnh đề thì sao nâu sạc mai dương ở lãnh nâng cái tràn pra thả ọc nhà ọc nhà ọc nhà nó ta hôn sàn quạt sạc ngay nâng quạt bằng thầm bằng nó có bưng từ lửa ốc nhà nó tại mà đó cứ mùi dạng mấy cái rứ ốc nhà nó chiên nét chiên một mùi đá để thưa ơi bà tiết chết dương hình hai tại sao ốc nhà rứ mùi dạng mấy bởi mình chị vẫn thưa ơi thành hò vậy ốc nhà nó ấy lâu rồi cho anh bảo đầy à bởi dây mà ốc nhà này luôn ấy thưa này rất tay phóng thưa từ mang ra phóng thưa ốc nhà phóng ai cho ngàn nó ngay đây cái hào thật phục ở lùi nè anh ốc nhá là biết phục ở lùi bởi dương bởi mình ban chua đi chua đi lùi con sai biết mà con sai ai ốc nhá nó nha ok bà ngài bà bà trâm trâm là ai ốc nhá nó mình nhẹ nó không rây lùi vậy bà mình bên trâm tay bà nâng thế trong bây giờ và tha thì ba nè nè cửa xương nia nia nó chân đấy nè ngài mau ở bà ma thật thơ cá mà rồi nè nàng ngài con là châu màu thơ ca nó màu mà phẹt nó thì nhẹ rồi thấy tờ lập tờ vinh tôi thấy tốt cả lùi nâng ấy đặt tốt nó mà black box tớ rồi thấy tạch tạch mình nhẹ máu rồi thấy vô tờ ơi nhẹ lờ tớ đã bày luôn nít bàn bàn này thả tôi bắt chìm riêng vì đang dịch thả tần sang cô trấy thì tôi đòi tớ thì thân đòi thấm bà anh ấn cứ thả vì ọt không thể bị bố cả nam miên ọc nhá nhẹ thấm tân tờ lơ ọc nhà hay ốc nhá tân mà lưới nạ thùng mà nấy thà chân chắc tân láng ốc miên chùm nâng chiếc kết tập bị chui nạ thùng kết tập bị chui ốc nhà anh ấy bà nấy chắc lê bọc bà anh ấy chẳng hề ốc nhà nâng á chẳng mơ lần chiếc chiếc tân á à tiêu xì tiêu là ốc nhà nâng chiếc tiêu xì tiêu là bà ok tiêu xì tiêu thì cô này cô mê là tiêu là hỡi hay tao ốc nhà nâng tiêu chiếc tiêu chọc tiêu láng dưới ảnh nhất định anh rưu anh ra nó sẽ lạc lại như sau ốc nhà nó sâu sức chưa là mẹn tên bè hồi chẳng ốc đó à nên chẳng hào ốc đó bè ốc nhà đó nè bè ốc mà ốc đó thì ốc bay ốc đó ốc cho ốc lá sạch như thầy bè anh nói dương à đau tư bình cháu đó đơn hả chìa chiên cả lạc màu hả chịt mà màu hả mà cực tới mất bà tớ chất xin bong mình dự bè lấy nâng chui bà đâm phía đo bong ô bì chìa bà rạp dương cùng ôi miên ca bạch bạc xa mà kì khá nha tớ tiết bà xâm chênh bà đâm phía trong cơ hội tì bê mất hả dương còn lì ở tầng ốc nha bà giúp chứ đâu rồi Tớ chia xa nha, tớ cứ chia mà tệ nhạc xuân ai thông bà na cả đôi, chết bà na cả đôi. Cùng hơi đòi cả na phơ hơi xuân ai chết lần bà phân na nấy mình khôn bà chia mà tệ à nâng chú chê mài hơi. Rồi chú chê mài hơi, dương cục thân, chê cục thân thân là thằng ọt nha. Nâng ngày rồi chân tớ đôi chia này lô con xa em thằng anh dê mà mặc lắm chất à. Anh à mừng xây xây ra nên hơi bờ lột nhẹ này
ដែលសូមអគុណលោកប្រជាជនចម្រុងដែលខ្ញុំបាទក្នុងចកាបរមីពីពិភពខ្មែរពិភពលោកប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតសូមអគុណនិងសូមជម្រាបលាថ្ងៃក្រោយយើងនឹងជួបស្ដាប់ជាទីគោរពរាប់អានស្រុកខ្មែរស្រុកអ៊ូស្រុកម៉ែរបស់ខ្ញុំក៏ដូចជាស្រុកឪពុកម្ដាយរបស់លោកអ្នកនាងដែរពេលនេះស្ថិតនៅចំពោះមុខគ្រោះអាសន្នធ្ងន់ធ្ងរខ្លាំងណាស់យើងនឹងទៅបន្ទោសអ្នកដទៃជាពិសេសប្រទេសជាតិខាងទាំងស្រុងក៏មិន
mình tốt luôn anh thông. Dương bàn bàn đào, ai luôn anh sao. Mà cả nà dương sao, à bà tế chết khang đây về thông dương dương, vì có xuyên ốc ca, chết chân dương thôi bạc dương, hả nên chỉ hướng thâm bà đà. Nè nè khá kì hào thá, chỉ bạp thâm bà chết và trầy thông si trầy tôi. Bà con nà, vì miên cạch ta chả ra lên tiệt, đã thơ ở dương sao. Cứ tăng đập bì nị riêng ổng cô, rứ nị dê mì giang tiết tăng đập bì bộ xùm rai, là ổng phở sức đặt. Cứ cao đà bà bù, rứ ạ cháy, xmâm chung cá, tà sọ bà ái mà rồi bà, rồi bà cháy vò răn tì phẩm bún, bà răm mê xoá rã. Bàn phở quất sức đặt vò răn ổng chung cao đù hỏi, hãi có làng cồng riêng, nâu ổng cô nụ máu, mái có thịa, Ấn thòi rõ hốt, tôi ta mọc đo giờ mai bà răng. Và khám ai phụ cái tại chỗ băng khá này anh, chuộc khá này anh. Rồi bàn ai kì rít, bì bà răng hỏi, khám ai giờ mai dòng cúm có miền ổ ca, mùi bà prít phânêch bà, bàm đồn đọc xàm đáy. Tại sao đại xìa nụ, có bùm bàn túc ổ ca ở khám ai, bùng rừng phiếp chứ khám ai rồi bọc luôn bàn toán bê về lìa bà, cô ấy sẽ đại. Tại dân hóa dân miền mùi chùm riêng, tôi, này bà vật tử xa, là khám ai dân chạp đám, có sang khuôn làng, đòi miền, nẹ prai, riêng chùm bình tích xem xuyên, đôi chìa xâm đạch chùa na, đồ kinh văn xa, rứt có xây nhằng, mùi chùm nôn tiết lộ văn mùi lì văn, lộ xây nhằng bà. Sự đại xuyên nó, lộ miền ổ ca, chán chiên kì, bố xa mai nung, con khám ai phụ cái miền tràn. ก็เป็นตายสไลด์องนี่ตรงเมียนโปรตีนอีสังออลจะตีบุ๋มพอดบ่ากล้วยสไลด์เนี่ยนะมันลดกราบกราบละอองทุลีเปรบานเปรอองจับตุกถ่ายเจียสเตรวกาบะเจียสเตรวหายเปรอองโปรตีนกำจัดเจ้าบ่าเมียนโดยเจียสิสวัตยุติหวังลูกอิวกะลูกเซิงอกทั้งเก่งหวันสะจะดามจงไรจะนึ่งตะเทียดคือจับตั้งตะปีบานมีโกนกัดยุนอิตาลีเยน มักเชียเชียเยสไลค์ไม่อ่อนนี่ก็ชกุดจะห่วยยุนมาชกุดติงตีธรรมดาโยกสตรูเจมิดหรือหายกลายเตาขมายดอกตรองเจงตีอำนาจสไลค์จัดวิปรัดรูปนี่ปูปิงแต่ได้อาชีพเชียบาทเฮียนสลับดอกโกนเจ้าคนไอคือเฮาขมายแต่โกนโกนเจ้าเจ้ากับบรรดาจัดอากาะจะตีผมพอดอาศัยชวนนี่บ่า คือพระองค์บานบันไดออกการเมียนอำเภอประไลปุษะโดยปู่อาจมกูดขมายกระหอมแต่เมียนปู่อาคอมมินิยุนคอมมินิชันเอาปีกลางขนองนุ่งขมายเราติดตีสเตอร์แต่เมียนซอลมนุษย์ขมายดาวผู้กายดาวคลังคล้าหายปรังชนำในสังกริมจะมวยหนึ่งปู่คอมมินิแต่ยุนแต่ขมายกระหอมตามดาวใบชนำประใบคล้ายในระบอบปรีไซระบอบ อาจมกูดปอลปอดตาขมายนอสลาเว่บ่าปนังไอ้มันกรันติดก็เมียนประมาณตำดับชั่งนำแต่ยวนเวโจลมาเชียนเปียนให้ก็สำรับขมายมันทาดอยตรังหรือตามหรือเยะแผงกาก็ปรำใส่บรรพบุรุษหนึ่งสลับอ๋อโกเจิงตัวติดบ่าอ่ากันโต๊ะเวทาเวโจลเมาส์ดำไปซึ่งกลัวขมายเวโยสกุลขมายในตัวติดนำเคลีย
ดังคุณเวียด้วยจังไรอย่าปัวชกายเราก็ต้องกระนาปะไปเจียจนหนึ่งปัวอ่อนนี่เวียมันเมนจะขมายได้บ่าที่พรัวเวียดังคุณยุ่นแต่โจมาพลันประเตเวียดังคุณพระผู้เวียมีลำนาจบ่าเวียเมียนเวียไอไอกรุบสอบหนึ่งยังมันตัวจะนายผู้เวียที่กับเป็นตายเวียเฟื่องนั่งแบบเท่าเตี้ยหัวหายไปไอเวียนั่นแต่มันดังครูนี่แต่เป็นนึกสมานทำเวียนั่งแบบสบายอ๋อจ้าครั้งนะบับชนำในการกรุบกรองระบบปูอากันโตมหายจิตสามสับชนำในระบบเดริชานระบบปูอากันเจยุนหมายครั้งบางปีตรองหน้าบ่าเนี่ยดลอารถตัวร้อนเอาบอร์เตบานก่อนน้ำขี้รถเจ้าสระอ้อเมนซาวเนี่ยรถเติมเป็นบานหรือเป็นจังรถเจงปีประเตเพราะมาเทอเจกันเจยุนนั่งแบบงี้สู้เจียงตบซองเปรงเทอเจกุลีหรือก็บางทางลวดนุ่มกองในอเมริกในยุโรปแต่เอาขมายคลังโดยสังหาบรีโดยอิสราเอลอเมริกบ้านบางมนุษย์ขมายในโซลตายกับบ้านกับปุกโดยสับไงนี่นู้นในน้าผู้กายในน้าลิฟโลแล้วผู้อากันโต๊กเวียกันหนึ่งโจลมาโกรบโยกตะเลียงคู่เฟอไอคลายตะจีพัวบาเวียบางเลี้ยงมันบานนี่ยิ่งมันสดับติ้งมันลวกเวียก็กวาดก็สลับไปจังเต้าบ่าสับไงสกมาเยอะเนื้อเมียนเอาไว้ยกมาต่อตัวหนังสือเต้าบ้านทีเฮียนปุลิเปเอ็มกูอาจังไรเลยกับปงแต่เฟอร์ไอคล้ายตัวจีกรมเจ้าพลันกรมทีเฮียนเตยนำคะแนนรัมนำคะแนนเอชกวดขวดหนึ่งโดยยังเคยนักน้องคลิปวิดีโอดังทีเฮียนปุลิมารัมตุนตระตรีไงหนึ่งกลายเป็นนี่ก็ซีซันโนโดยดาวสถาบันเซิงเซิงจะสีสกไม้เลงเมียนเอาไว้ดาวเมียนดำไล่กูเอาเกี่ยวกับรบเกี่ยตุกเจียสะสิทธิ์เตียตหายบ่าสกได้ละอ้อเมียนในเด้คือกิจช่วยอย่างนั้นเอาแต่ปูเกเมียนลุยคือเจียเปรี้ยเจียมจ่าเจียงเมียนสไลก็จะสไลเตยสไลตีมงตุกสำหรับไอ้ปูอายุนนั่งกันเจียยุนปูอาเจนกันเจียเจนเวปลาเอาจอหัตทะเลคาหรือกระดหรือฉบับหรือเวียจองบานแต่ปนอยังมีตุลากาก็เชื่อตุลากาสมพังน้ำคเนโรซีปัวเจ้ากรัมก็ได้ปัวเรียกอาญาเรียกอาหยกอะไรนึงหรือคล้ายตัวเชื่ออาชีวกรรมโรคซีออลลีนะฮะบ่าเนี่ยน้าเมียนลุยเนี่ยหนึ่งชเนี่ยเนี่ยไอ้เต้าอย่างน้าก็ได้บักเมียนลุยโยตุนยัดปัวเวียเด้จำแต่จังเด้อจับกุกจับจวะไอ้แค่แต่ตรมเนาบานมาสามสปลายสนามหมายตีเฮียนกองประดับอาวุธก็เต้าบ่มบะไอ้คลายจะจีกองตอบเนี่ยรำเนี่ยเชียงเนี่ยซีเนี่ยพักสบายเต้ามาไงมาไงไอ้แค่เป็นเชียบัดไงบัดตะเชียมือมันขึ้นสับมันลื้อท่าประเทศกำปองแต่หลีกล่วงปูอาเมย์เปรย์ก็ชอบกาเปียเปรย์บายจะต่อโรคซีดักเชื้อล้วนในยุคกระทานจุลพอลกิชอบกาเปียกิชอบอภิระมัชชาชีตออกแต่หายเพราะยุนเวนเอาปิงตึกปิงใดบาเลือบใจตึกเมียนตะตูยุนการรุกคาประมาณยังในศาสตร์เมียนแต่ชั่วเพราะเปรย์ตัวจิโกเชื้อก็มันสอลได้นุ่งเวกะยกตัวล้วนถือเครื่องสังหารมเมียนสอลมาเรียบรับมาไอ้งวบก็มันจะออกได้อาพีบมันปรอกระได้หรือบอกกรมปูอาเจ้าฮารอยเราตีกรงพรมปิงแต่กรบกรงกัมพูชีสับไงนี่ปูเวียขมิ้นสุดหาครุนไอ้ทาเจียมันเตรสไอ้ดังอ้อเพราะปูเวียสุดแต่เจียปูอาเจ้าแห่งตะยงแต่พร้อมอำนาจหรือบอกประชีจวนบ่าขมาบ่ามันจังไอ้เมียนปาตุพูดโดยนสกสนูลขาดกระเจาะการล้างจะยึกงับคือปาตุพูดในทีวีนรีอันตรายจิตเพราะแต่มีเบสัจเอ็นซอโกนมีเหงียงทีเตอร์คือมีหุ่นมานาหายหนึ่งอาควางดอจังไรรุมรุกเวียบ้านเป็นเชี่ยกองกำลังกลางอำนาจอัลบาเวียบัญเรียตะเลือประเจี๊ยบประวัติสลับหนึ่งโรคบัวเฉยจานหายเวียก็บัดดำนังนุจิตจับยกเนนาได้ยินเรียกาเรื่องหนึ่งบักไม้เป็นจังอัยพฤติกาบอลานจวลหายรถรถอัยเต่าดิ่งตามตู่สมโป่งสเตอร์สลับสเตอร์รอนงเป็นท่าเนี่ยไอเจียบันดิตเจสัสสัจจ
ขณะปริญญาประมาณจันทร์ไล่ขมายบ้านมันจังบ้านเรื่องอ่อนนึงอาการรังเต้จำบัตรเต่าแต่คำมัดกรอกหลังประชังนึงการกรุกรงระบอบปูอาเจ้าให้ในยงต้องอ่อนนี่รับตั้งแต่ปีอันนี้เยอะรัฐมนตรีในระบอบเดริชานจะเมาแต่ขมายเป็นเพลิดเพลินดอมีโตประเทศกัมพูชาเจงปีสถานะเพียบปัจจุบันนี้ดารุเต้บ้ากาปีมาเซลเมงขนมเนตีปีนี้ปีนู้ ซึ่งบรรเลงโยกจุมโฮรบอโลกพรมสนราแปะปอนดังหนึ่งวิธีดอสไลปัญหากัมพูชีมาจุมเรียดได้โลกพรมสนราบานอาอังถักไม้ดอสไลดอยครูนไอชอบรุมปึงรองจำเอาเนื้อตะไคร้มาดอสไลจุมนุครูนเต้าน้องเพียตริสได้กาประกันจุมโฮแบบนี้เป็นตรมเต้านะแต่ขนมเพียโปรติบัต ขมายดอสไลปัญหาจีดคือปัญหาพระโดโยกผู้อักควางเจงนุ้งอาจหนึ่งมันเงี้ยโดยยังคิดโดยโลคิดย่อมเย็นนี่มันแมนจังมันตึกมองอาการปัญหาเจ็ดระบบขมายเยอะหนุ่มเต้เรื่องแต่จังมันแทนถ่าขมายเราเทอเอาเมนเต้นมันแมนนำคืนนี่เย่ทานหนึ่งคืนนี่สวยนุ๊กก็เป็นตายตะเกียสลับโดนุไล มาขมายยืงจังพดูรุมรุมรัฐาบิบาลผู้อาคมนี้ขึ้นเจียนเจียปีเซ่คือบ่จังจัดการงักขวางตั้งแต่ขมายยืงเฮียนเลียบบังบ่าเฮียนเฟอร์ปลีกรรมหายก็จับไตเคลียปะเดซัดเมนตัวตัวสกอลำนายระบบผู้อาจังไรต่างอนุขมายเต้าแต่เฮียนเฟอร์ปลีกรรมเมนสหการจะมวยหนึ่งรัฐาบิบาลเจ้าระบบผู้เวีย ตาโดนเนี่ยเธอบานได้วิธีนาบาบองโอนขมายคลาเจเนริชกาเจติฮีนปุลลิเจเนดารัวนาบานโดยสาประค่ายปีกระทรวงมันตีนุ้งบาอย่างนากระดาวดาวเปลหายแต่ขมายแต่ใจเลียบบองหลังนี่เย่ต้องเย่แต่สมอัดเฟินนั้นโดยใช้ยับมันแต่ย้ายยังเอาโดยสับไงนี่ขนมสถานเพียปัจจุบัน มันยูมันฉับยืงก็หนึ่งคลายต่อเชียยวนขางตะบงหรือโกชังชินตีปีบ่าโรนเนียงจะให้คนเจ้ารวนโรนเนียงโรนเอาขนมสุเพียบแบบหนึ่งหรืออย่างหนาสมก็ในเยธาเมียนเพลาต่อเชียไอจังบานุตีเรื่องกำปงแต่เต้าเชียไอจังต่อให้โรนเนียงคลาอาจนึกกิดถาบรรดาอิตตามเปรียบเวสนาตัวเจ้าเรื่องแบบนึง อย่างจะบ้ากระไรตัวในเนียงมันกลับใบบรรดาอีเอาตัวตามปรุงหลีกคัดเรื่องใบนู่นเด้เราแต่เจ๊ตุบตัวเจ๊ต่อสู่ทิ้นไปทิ้นต่อสู้แรงคิดทางนี้คือจะโอกาสละอ่อนบอลลูนเนียงดาวการเมาจำเป็นระจีเต้ากาเนี่ยน่าเมียนกุมนิดคิดคอชโกงต่อหาย อันนั้นยังมันอาจตัวเตียงกี่บ้านยังมันดาวไอ้กี่ตัวเจ้าแต่บางทีจังแก่ปลายจัดกุมนิดตัววิ่งยังก็กลัวแต่รีรีนั่งตัวเก๋เอามาโจรวมนั่งสิได้พี่ยังรบยืนโลกในเนียงแต่ตามเมื่อสถานการณ์ครองคณะปะจวงหรือคณะปะสมปันดับใบลัทธิประเทศไตยระบบคอมเวสนาโลกในเนียงจะบ้าเสียบานเคยหายทา เนี่ยนะเพื่ออำเภออากระเนี่ยนุกก็หนึ่งบ้านตัวตัวพ่อลากระบ่าสักไงนี่อาคณะปะชกูดนี้กุมพงศ์ตะใบบะเป็นตีหายเพราะถ้าอดิษฐ์อนุประทีนอดิษฐ์อาแกลิกาธิกาดับบานเปล่าอาคัมเวสนาเวบันเดงเจงปีคณะปะได้สาเมียนตุ่มนัวจมวยขี้เนี้ยเพราะถ้าคัมเวสนา ในการตะยุก็กันแต่บรรจงกระลาซาถ้าจิตจนแปลกกามาอ่อยคืนเรื่องนี้ยังอาจจะตกตะเชียเอาตีหอบ้านมาโดยฉะนั้นมนุษย์มาสดสังแต่เมียนปัญหาเพราะหมายเมียนจุ่มงื้อเพลาเจ็ดอย่างทนโง่ปุ่นนี้มันดังถ้าเมาปีกงว่า การอบรมหรือก็อะไรนู่นเด้แต่ขมายสับไงจานแต่เชียมนุนิรกุลว่ามันเสดังกุลเกเร
bài chuyện âm kia tự đăng quân vua này nà nó tự vĩnh. Mình đồng bốn là ổn á, mà không biết gì bị xe. Nhưng mơ ta mì thi sử văn tha nó khơi nha. Rứa có mình không biết xe tiết. Cả ná của ổn ý, bà nào ở vây để kì trọng bà nái. Bộ không biết được ổn ú chả anh ta plik cầm nát. Cứ mình khóc bị bộ mê âm bao nụ tê bà. Như vậy đó rương ý. Nhiên cầm mà nô vịt chìa côn srei lô cầm sổ khá, có bàn bỏ hai ngờ khơi anh thà. Nhiên cứ chê mà nô mê ẩm bào, đã phlít tấu thạc luôn, thuộc chê đồng câu ách, mua những kê đài. Bà chùm riêng tam trọng, nhóm chìa à cần chạm mà nẹ, đã tay anh ta. Srei ẩm biêu vô niêu, ai bùa sạc mà chôn chạc chạc, bạc ổ ca hào dư vật chôn. เราบอกยืนงงพองคือเขี้ยมตายแต่ปรับมิดแผลทาพวกยืนจ่าจ่าอ่อตายมันเหม็นจะกรมมนุษย์ดักอ่อจ่าตรองนานุไลบอกยืนปักกายเมนยืนเอาเมนุยืนมันบันไดเอากำปูชีเมนสุพิบโดยสับไงนุตีมาพวกยืนกลุ่มรั่วบ่าในชนะเราตัวสกอร์เรื่องนี้ไอ้ไม่ยามเตี้ยยืนจ่าจ่าจิตงอบอ่อตายนั่งกิม จ้องมีลำนาจดาวนาทีที่ปีเยี่ยงสัตว์แต่จิตกรมมนุษย์ดำเป็นบานกาใบยืนผู้กายเมนอาจจะอุทธะครูนคลังครูนทรัพย์ต่อสู้โนจีได้หรือครูนเมียนพีเอชดองพีเอชดีเออหนึ่งใบผู้กายเมนมาเล็กบานจะบันดาลไออามนุษย์กลุ่มรอดหรืออาขวางเวการกับอำนาจให้บังเห็นบังหายประเทศจีด ขณะได้ครูนวิ่งคลายตัวเจียสมดักเดจงเดโจขมอยลงใส่วันเวียนุ่งจังดาเวียนมันถึงแจ้งโนควะไอ้นุ่งพ้องบ่าอาจจะไรควางเวียกระนบ่าเพราะเมียนปู่อากันโตบ่าจำเนียนกายยวนนั่งวิจัมบังเรียนวิจัมเดาเวียช่วยนี้ช่วยนู่นบ้านเมียนกีปราบชมทา อาควางยื่นเรื่องบุญเรียนตั้งแต่ปีที่ปลาซ้อมปลากระเบ็ดปลาไอเต้าบ่าตัวการนุ่งเวตุนตัดหนึ่งล้านทัวร์เจียรัฐมนตรีกระทรวงการบริเตอเจ้างวยเต้บ่าปุกกายจุดจัดตะเลงเบียร์เลงกระเตนั่งจุดจัดหน้าอย่างไรนี่บ่าอย่างไรควางเวกันบ่าบันเต็กเพราะเวียจัดดักบ่าเวียจิตเจ้า เจ้าสามานึงแต่มาหรอคือเต้ากับสำรับสำรับเวียอดเมียนเยอะยวนเราเอาสำรับตามร้อยอันนี้สำรับไอ้หมอบป้อนในยังมาหลังจากเต้าเตอร์เวียอาเต้าหนุกน้องดมในกลุ่มปูรบอฟเตบานในสาขาไม้เพื่อจะเลื่อนลุกกำซอยว่ะมาปีจังให้บัญชีบารังเมียนเพียเซตมวยกีธาโอปีอีดีซาเวกเลบอยน์แอลฮวา แต่ปลายเมาส์จิตขมายธาเนื้อโกมนุขวะอรลินดาหายเติมบันดาลเอาอยากควางมาคะเวลาเอิงเธอจะทมบานุ่งพระมานิยปีเนียงกัมมโนวิเชียเมียนเกปรับเขี่ยมจานเนี่ยหายธาเนียงนี้จิตขมายคลามทมเมียนไม่จะตาขั้ว แต่เรื่องนี้ยังเกิดทำเจริญละอ้อได้ยังมันกลัวจิมโนดาขมานิคลายนู่นเองเนี่ยเพียงมันประกันบ่าพรามทอมหล่อยังเต่าแต่กึศเอาแบบพวกกึศเอาช่างง่ายแต่เพียงชินชัยเนียงนี้เพราะเคยถ้าเนียงจะอยู่จนจะถึงแปลงสนองหรือใส่เอาปุ๊กระบอกเนียงก็กำปองจับกุกยับจรวะคลายตัวเจียวิริจนหรือก็กำปองแต่จังเฟื่องครุ่นเจียวิริจนจุ่มนันทำไมเพียงลุยกีปรับท่าชนะปะสังกรจีดขังโลกสำราญสีสอบเนียงกัมมโนวิชีหรือวิชานิครั้งนะเปลี่ยนเนียงแต่จูประไส่จมวยนางบองปูนขมายลำใบส
Nhâm có kích thà bùa ơ nâng chất chứng ít mà. Trần tả niêng xây ní, mình phát đây chỉ chuẩn chết bài xo, có bùm bình chất niêng cả hai. Nhâm ta anh ta ẩm biểu với nêu ở xóm răng xí đọc luôn, hãy nghĩa màu cầm trô. Thôi chỉ em mình nóng dì grìs, nâu cao hàng nôn vinh.
คือการช่วยนายนำยำช่วยจุมริงยุวชนจำนวนกล้าวตุกเอาปุ๋ยบานเมียนโอกาคลายตัวเจเนียนโยบายคลาพ้องกลมไรกาแต่เมเนไอโดยได้ปุ๋ยกับบงเฟอร์สอบไห่นี่ยังน่ากระดาวปุ๋ยเนี่ยประกาศมกกรรมโตรสามราศีเกณฑ์เอาแต่กิจธาเมียนแต่สามราศีเมเนปนอเต เติบเจียมเม็ดดักน้ำสังกรเจียดบ้านเพราะสำราซีละอ่อนนะบันเทอร์ปลีกรรมเจียจานจีเนี่ยเมียนเจียสายไทยเมียนลุยเลียนเมียนตัวเนี่ยที่ขวงขวงนสกบรังแต่ได้ซาสลังจีดคลังเป้กระสู้เลียบบังกรับสมบัติสกสดำดังนู้นอกเทอร์เนี่ยอยู่บายซีออดซีเคลียนเราเกิดโลภสำลับเราเกิดกุบกระบายบิสลับเองจังมา เนี่ยดัดโปรสามราศีนั้นเหมือนต่างแต่ปีซองคราวต่างเอาโรดัสไรไรจ้าจีเรียเจงมาโปรโมทเลิกนำกลางสามราศีอย่างกล้วยเชื่อจิตติบมพดแต่ช่องก็เอาตาโชว์โดยจุมโฮดัดดาลท่าตั้งปีชั่งมาปั้นประบุนร้อยกรัมสบายร้อนมาดาวปีปั้นดาวประบายนี่เวียก็มาเพย์พรำชั่งต่อให้คือบุญเพียบบุญในสัตว์วัดหายว่ะดาวสามราศีบ้านเลงระบายนี่โยบายนี่ โจประโลกมาเลยส่งเวียนโยบายกัมพูชีรัฐพ้องคือนางมันเติมเคยสำราศีเทวไวบานสำไรนอลายซะเคยแต่เทวข้อมาคือโดยเรื่องนี้จะแบบสาบไอ้แต่จุยสตรอว์คืออาเซนแต่ถ้าเมียนซีเราแต่เมียนเซนนุสตุวิงแต่จังเอกชมเรียกรอบเดน่าโลสำราศีบาน ช่วยบ่มเป็นบรรทายมาเอาอากระบายควะต้องมาคลาบ้าก็มาเอาขยมอ้อตุกหมดหนึ่งเมาดีเย่ถ้าไอเรื่องนี้ร้อนดีเย่นั่งกับชาดอหายละโมมขมัชกายขมัชมาคลาต้องในชั้นเราสำราศีกูแต่ดอกรุนเจ๋งหายจำช่วยอบรมช่วยนำเพลาช่วยนายนอนยุวชนยุวนารีจำนวนกล่าว บางโอกาสเอเกบางสลังเชียดคาพ้องว่ากลมได้มุกเรื่องสนาหาเชียดแต่ไม่ได้อายเป้เพราะกันแต่สนาหาขวางกันแต่ขลังขลาอาควางเตอร์จะรอเปิดน้าสำหรับซีโลตจุยแล้วดองว่าไม่ก็มันสังเกตเรื่องหนึ่งพ้องมาแต่แบบนี้แน่เดินเน่าตายกัมโตรโลกเทียดกุชมาจะประกับมุกยางไอประกายบานไล่ มันเข้าปีขมายจิจราเนี่ยเดินเอาแต่ชื่อทาสได้กลมเป้าในรดดำเสียนุคือเจสได้ก็สเปรย์จะทอเจสได้วอร์มันคลังคลาปีสมัยอย่างโกยนั่งบ่าอย่างเดาในซานิโยบายสกุดจังสองสักปู่สาธารณรัฐประบาสได้กลมเล่ารูปนี้ไอ้เฮ้ยบานจิตขมายวันเรียนเนี่ย เราองการเลอเวียสำรับรงเกียวนุ่งบัดเดี๋ยวตรับมาในเยปีเนียงกัมมโนวิเชียมดอกเตียนสุธาตาเนียงอาจิเมดังนำขมายดอลอบานเต้บ้านเมียนแตงโปรเมียนแตงกล่องเมียนแตงเนะดาโยลสรอบหนึ่งเนะดาประชังปัวเนะกัมโตรโลสามราศีเก๋ก็ประชังเนียงกัมมโนวิเชียขานเนียงคลาวทมในเจ้ไอเจ้า เรียนเนี่ยโปรกระนาปะสิทธิ์มนุษย์ประกอบนะการว่ากรรมสุขาเจ็บกุกอควางแต่หายโปรลอ้อคือจำรุ่งอาโกนใส่คือเนียงมโนวิชานี้ล้างจำนวนหกปุ๊บเจียประเทศกระนาปะย่อมถ้าบาเทอร์บ้านก็เทอร์เต้าโปรเยอะก็นึ่งประดูสะกระไรทำไมคือปูเนี่ยนโยบายจ้าจ้ากลัวแต่โจรอยู่วัด ตุกอัลเคมีเคมีเกล้าเลยชาสัมไรละเขาไก่เลื้องเรื่องสนาเจียนมาดองเสมอแล้วเมื่อตายเนี่ยครูโซพานีใบในเนตีนรีขมายระบาดวิชูขมายปิดภพโลกบานปรับชมทำไมนิทากิดเอาสูบบุหรี่นะกุมตันโลดโจเตอร์แต่งเพนบานเนี่ยครูบานปรับชมขนมอีเมลมือฉบับมุนนี่มันแตกท่าในชนะโลกสมบัติ เชื่อมบานในเยจมวยหนึ่งเม็ดแพะในปีกุมรงทำไมระว่าบริยังโกหนึ่งอัมปีหุ้นมือปันใบร้อยดอลลาร์สำหรับสมาชิกมาเนี่ยมาเนี่ยเม็ดระบอกย่อมโลกสัมบานนู้
ได้บานบองประมวยปันดอลลาร์ตาหายบานปรับเชียงถาโลกนึงบองใบโรยแถมเตี้ยนำใบบังครุบหุ้นหรือบอลโลกเรื่องมวยเตี้ยนเชียงจังปรับไอ้โลกดังอัมพีเนียงกัมมโนวิชยาโกนไซหรือบอลโลกกัมสุขาเนียงนี้เล็บร้อนเนื้อจมูกเชียงจิตมือชนะไม่น้อเนื้อไอ้ตรงซานโฮเซเปิดแต่เนียง เราเรียนเราก็เลยหายก็เต้าสกอลวิชไลรอดในกรงซันโฮเซดับเบิลบานเมาส์เราปริญญาบัตรทางพนักเฮรัญญาบัตโต้ยมสกอลเนียนนี่บันนะสกอลอัมพีเจ็ดกุมนิดเมริยิตรบเนียงกัมมโนวิชยาหนึ่งเจมมโนดาเมียนโมตนะเพียบขั้วเป็นนี่ หายก็ขมิ้นในสุพีบเรียบซาตอแต่ซ้อจุ่มปัวเนี่ยได้กี่ทุลักจุยเนียงหนึ่งกลุ่มซาบอเนียนเป็นได้ขยมหายหนึ่งสวามัยขยมไปขยมเต้าตัวโลกกัมสุขาเราซานโฮเซหรือก็เราแอลองบีเนียงหนึ่งมันได้ ในเยสได้หนึ่งสยอมเต้ไปบาตรวจเราเตะขยอมหลังยูนงเชื่อมบันเตอร์สวากุมโลกกรรมสุขาหายหนึ่งเนียงกรรมมโนวิเชียเราไอโพชินิยทานมวยกันไหลประมาณสนามมือนี่เนียงหนึ่งมันแต่งเฮลโลมันแต่งจมเรียบซัวขยอมพ่อมันเป็นในเยจะมวยไปได้ยังตัวเดียดในชนะกิตาเนียงมันไอตัวเชียเมดักนำดอลล์อ ระบายยูเวจวนสมัยไฟบานไล่เชื่อมบันเคยเอาขนมเฟซบุ๊กตุ่มเปอร์เฟซบุ๊กตามเมียนมนุษย์เกอริกวนเนียงคลังนะแต่เนียงเรียกแต่จมวยหนึ่งตุยบีบอลประเทศรัสเซียดับเบิลเอเชื่อมก็สกัดตุยบีบอลได้ให้ในยามเทียดเชื่อมก็มันโจเจ็ดอามาเซียเจมส์ซอกนุตีดมาเซนจิโลกปรัชนาจังดัง อัมพีเนียงกัมมโนวิเชียเตะตรงเขียงว่าดิฉันเราเนี่ยเนียงกิตรุนไอจะเจ้าตาเนียงใส่รูปนี้เราจำบัตรเราดอกขัดกับไอ้ก็ขวาเราบอกล้วนอยู่ปนนาได้เติบไอเพื่อเอายื่นเจ็ดขมายแต่ตัวยกจะแนะดักนำดอลลาร์บาโน่แล้วก็นะรึเปียเมริเอตมันดังกุนเก๋ไอหนึ่งเหม็นแมงเชียกุนนาวิบัตรทวนโถ บาปเรียบเทียบตั้งนึงการประพฤติบาเมดานำคลาดาปุกายขังเบ้าเป็นชาวนิเยโกเหาะนิเยมียางเธอมียางสำหรับกู้สตรีนิโยบายกบัดจีดกบัดประจีจวนฉกวดใส่อัครานงปุกอรุลุยโดยเดเยอะบันดังบันสเกิลหมองนุไม่ใช่บาสำหรับเจ็ดคนไอเดียว เอาลูกเนียงเป็นสตาร์จิตีกรุบกรอบอ่านอมบันไม่นี่เนี่ยครูสุพันธ์อีใบดัชเชสดำนางระบบกลุ่มโรงบริยองโก้ประจำรัฐแคลิฟอร์เนียไปขังตะบงดาวรวมเมียนกรองหลองบีลอสแอนเจลิสเฟรชโนซันยูโกจะดาวนุ่งบานปรับเข้มตาลูกเนียงดัชเชสมาจิตบริยองโก้นาวแคลิฟอร์เนียเนี่ย ให้ดาวนบังลุยมินตันกรุบได้อ้อจุมเนื้อตุกเจ็ดเลิกกันนะกรรมการจ้ะดาวอุบลลายกาสางซ่องสหกุมระยะเปลี่ยนแปลงชนามไฮนงเกหนึ่งพยาประมาบังกรุบดำใบช่วยไอ้กลุ่มโรงเมียนทาวิกาโครงการดำเนินการไก่กาไอ้บ้านจืดเลื่อนตะมุกได้สำคัญสำหรับสมาชิกเนี่ยเปลี่ยนนี้ คือการเพื่อพลังเมดับใบอเยืองอาจสร้างสหกุมขมายมวยหลากบ้านโดยการใช้ใจไดโลโดยสมาชิกสถาปนิกมวยหุ้นมวยโลตามแต่เยืองบานสั้นยาพยางเทียบชมบานตัวดำนังพองได้ทาสมาชิกบริยังโกนเอาไอกาลิฟอร์เนียปิ่นเจ็ดหนึ่งจุ้ยตำนาการบอยยืง เลือกปีไซสมาชิกกับเพียบน้องตัวเดียดบ่ามันเลยท่าเจอสมาชิกเป็นตีบังกรุบให้แต่เกณฑ์เราจังช่วยบ่าเกณฑ์บางพยาลุยมาช่วยเข้มกับบางสูดได้แต่พยาเอาตัวเนี่ยนะอย่างนั้นก็ได้สมัติพยามาจ้ะลูกเนียงได้ปรารถนาจังบังบังกรุบ
là khi ông bàn chụp riêng hai ta miền chuyện bày rồi nhẹ núng rứa chồng chui chìa thay thừa phòng mê rồi bỏ cùng rốn có số nhà prạ tôi nhận dây nil sự quân thiê là chìa kẹ hề ra nhất rồi bỏ bởi ổng cố nhận dây Ronald I North Carolina nâu trong Thomasville bà tu rửa sắp lấy bày rồi xàm sập bà mùi ประมวยร้อยแปดสิบประมวยหกสิบประมวลมาเพย์ปีมาลองเทียบใบร้อยสามสิบประมวยประมวยร้อยแปดสิบประมวยหกสิบประมวลมาเพย์ปีส้มเตะโต้งตัวจ้องบ่าไอ้สัวถ่าไอ้พญาลุยเตอร์หลุมไม่ไอ้หลุมไม่บ่าไอ้พญาจงกงหนึ่งมาดองรู้อย่างน่ะตามเด็กชมบานดำเนินคณะกรรมการบันดอโฮด ATM ปีคณะกรรมการจ้าบ่าคือปีเนี้ยดาทลับ เมียนซิดปลาเอทีเอ็มตัวบาลลุยสไลด์ตัวหนึ่งเจ็ดหนึ่งไอ้เหล่านั้นเกิดดอกโหดอยู่มาหายดิฉันในประกาศเราเกะเราเซนเราดอลลาร์เราบอกเอาลูกในเนียงนึงเป็นบัตรตัวน่าไล่ยืนนั่งเฝ้ากองตัวรองด้วยอชบาลละบ่าลุยกะเมียนประมาณเมียนประแต่ดังแต่เมียนประมาณเพียบริกาบานถ้าลุยเมียนเป็นไงจำนายแต่เลือกไอ้ประมาณ โยตามแหล่งคันติกะระบบบริยังโกกาใจเวียนลุยกะระบบกลุ่มรุ่งเตรียมเมียนกาเป็นนิดตรวจตรำเตร้าบ่าไฮโลกึมจันวังบานสนาสมเฟอร์เชียสะวนากอบ่าเชียเนี่ยตรวจเป็นนิดมวยจันเตียดจังดาชมบานจุ่มเรียงไอ้ทาโลองเนือนเราอาฟิลาเดลเฟียเราแต่งตั้งเอาเฟอร์เชียออดิเตอร์ ยื่นเตาเมียนการตรวจเป็นเรื่องลุยกะเอาฉบับเลยมาแต่นี่คือเจียกมหอพระสาปรามชนำพลายกันลองมาเยอะกระดาบานตรวจเป็นเตะดิฉันเองการใจวีอัตราเรื่องอัตราราวตามจังเมียนสมาชิกละบานกลุ่มเรียนท่าหนึ่งดังทุดดอลไอเดียทองมาเรื่องนี้จะเรื่องท่อมมันไม่จะเรื่องโตยเตะเรื่องแต่เยอะมันจังไอคล้ายตัวเจียเรื่องท่อมมา เอาไปสกัดเป็นหนึ่งเต๋อหายยืนก่อนหนึ่งเหมือนต่อเฟื่องต่อติดอ่ะไอเด็กคนเล่ามาหายยืนคิดทายยืนบานได้บานกระไรเฟื่องกาตีสนะเนื้อไอ้นั่งมันแมนท่าไปอัดซ้อนดูดิแกนเดท่าคว้าดมลาพีบนักกู้ไอ้สไลน์นะดาวจังยืนแต่งเกย์บานเหมือนดาวเอาจะรบใบบัตรต่อหายเติมนำเคลียร์คิดเฟื่องบองนู่ ไอ้นักน้องเอาการบรรจุชนามสมัยประเพณีจีดไงตีมาเพย์ประเบยมาเพย์ประบุญเมษาของมกย่อมก็สมอัญเชิญโลกเนียนเนียงเจียสมาชิกหนึ่งบองโอนขมาดาวเนื้อเหมือนต้นบรรจุจีสมาชิกไอ้หมักโจรวมไอ้บ้านก็บ่าย่อมบานอัญเชิญโลกเอื้อจักราไม่แพ้เยิ้มในองค์การสลักฤทธิ์ไอ้โลกหมักโจรวมได้ เราก็เมียนกุมนิดโครงการช่วยก่อสร้างบริยังโกคราวนี้เราบองมงปาปิยงก็หนึ่งมาจูรวมบ่าบันจุมเรียบหายกาปิมสันไหมโลกปาปิยงเมียนสำนาลออจานะบ่าโลกบานพญาดราฟพญาจะได้เปรี้ยงในสำนาลบ่าโลกแต่วันหนึ่งองค์ บริยังโกว่าเยอะนึงตาสางไอ้คลาสเธอไอ้คลาสเมียนไอ้โอจานเคยทาจะเรื่องละอ่อบ่าจะเรื่องละอ่อช่วยคนนี้มันเนี่ยมาได้มาเจอเยอะหนึ่งบานสมรัยกลายเป็นเรื่องในเมียนกรรมวิธีเดินโลกเนี่ยเนียงเป็นอาบังพลิกบานบ่าคือหนังไงเศร้าแก่ติดจงคายเมษาไอ้ชมก็ส่งมันเจอโลกเนี่ยเนียง เอาเมาเหมือนเจนอยู่บอลมาแต่อยู่บอลแปะปันหนึ่งกลมโรงหรือบอลเยอะนี่พองชาวละไว้โลเนียงอาจซัวบานดอยสไรเมียนกับนิดเอาไว้ก็ส้มอันเจย์สนามาเจาะยืงหนึ่งบาตุเล่ตัวตัวโยกมาปิจารณาดอยรีเร่แอดเมียนคลายโลเนียงโจรมาดันดามดันในหรือก็ตัวเนตีเอาไว้นูไลบาโลเนียงปรัชนาจังเฟือกาเยื้องก็หนึ่งสวากุมอย่างเกาะดาวเพราะยืงดังทากลมโรงนี่เวททอมยืงมันอาจเฟือบาดกลมเป็กกลมปอกเลยสายบานุเตบ่าบาตัดเฟือบาดนึ่งกลมเฟือรอเจียงดังนั้นยืงกูเฟือเ
น่าจะสวาบานดูไอ้ก็ได้แต่ยังเราแต่เฟ้อเอาเวจังจะรูปจะเรียงยังจะช่วยคะแนนกิดช่วยคะแนนกู้บานหนึ่งเฟ้อหายแต่เฟ้อเอาละอ้อเอาอ้อจ้ามาเฟ้อกันแต่เอาเมียนเมียนกลมเฟ้อเอาเชียงบ่าโลนเนียงไอ้กิดท่าย่อมแจ้งแต่หนีเย่หนีเย่เอาทะลุบิมพัดมาสมจงเรียกท่าทำไมยืงมีเนี่ยแจ้เนี่ยดังนอสอลจราอันนลายมันตันอ้อเด้บ่าปูอักไม้กระห้องอักเป็นเจ้ยูนอักเป็นเจ้เจนวีสำหรับขมายยืงมันตันอ้อได้ปูนลายตีดิฉันเนี่ยยืงบ้าตุลีอักขมายโจมอกช่วยขี้เถื่อการเงินนี่ตุกจะสนาได้โกนขมายประเภทดำเจ้บ่าไม่ก็หนึ่งสลับหายเถื่อนานในตัวเมื่อเพราะยังสลับเต้ยังโยไอเต้มันบานเต้บ่าตกเจ้าก็เมียนตกไอบานเต้กราบปีสกเดลอ้อไอลอ้อเกนึงรำลึกเรายืงมาสลายกละเกนึงเจระโหนึงรำลึกไอเกเจเดอะสดามฮุเซนกเดย์หรือก็คาดาฟีไอนึงอนาคตคืออักควางยมทากมาเมื่อจีดเกนึงเจวิอัจฉบลายมันอยู่เต้ยังก็หนึ่งเลียโลนี่แต่หายดิฉันนะนี่คือเจ้าโอกาสดอมาหาประสาสำหรับเอเยิ้งตุกสนาได้ในเลือแผ่นใดนี่มันสำคัญเด้คาเวียนรัฐนอร์ทแคโรไลนาหรือนาวตีนาและสำคัญคือเยอะไอเทอร์เอาไว้ในเยิ้งคิดท่าเนี่ยดอเตียเตียกีบะเทอร์บานนุ่งเอาลุนเนียงมันจะสนับจิตีกรุบกรอบอ่านเชื่อมันบานอ่านสืบเผาสมถะกรรมฐานระบาโรคซ้ำเซกโกมาจุนลงในเนียงสตับเมาอยู่หายเดชแนมบนหนึ่งจุ่มเรียบเลี้ยยำส้มอ่านมวยตุ่มปัวปีตุ่มปัวบ่ากาปีไงมุนจำอ่านจบหายบารมีตั้งดับมาตัวสบารมีไงนี่หนึ่งส้มบรรโตอ่านเวสในปีเปรโปธิปะเคยทัวตามสัปปีไอเต้าเปรโปธิปะเคยทัวมาจีประทำนี้มุนนังอธิบายอัมปีเปรียโพธิปัจเคยทวะสามสิบปรมปีสมสอบบรัสจนเงี้ยบายตโรกาปัญญลจุนอัมปีเปียท้ายเจตสักเจียมุนสันปีเพราะองในเปรียทวะได้บ่มปิ้งมุกเนตีนอกน้องอุปกรณ์เจครื้นสไนโรกาตราดังนู้สัตตะเจตัวในกุศลเจตสักต่างอ๋อฉะนั้นไอ้ผู้อักกุศลเจตสักต่างดับบัวนู้เมียนมุกเงียเชียกินแหละสำหรับก่อโก้ก่อกายสันดานในสัตว์โลกอ่อยการเมียนอากศลมูลเจ็ดดับปีดวงได้โยงตามเปรียอภิธรรมปรำปีกุมปีจองกรองตุกได้ประพุทธโคสาจาเมียนเปรียบรรทูลได้ประพุทธบรมครูเชียมจ้ากรงเตสนาประเตียนตุกถาเจตสักคือเชื่อสเพียเวะดัดตายแต่ประกอบซ้ำเตยจมุ้ยหนึ่งเจ็ดตามต่อมนาสอบคณีบุญประกาศมุ้ยเอกบปัตยะคือบาดเจ็บการล้างขนมขณะหน้าเจตสักกับการล้างขนมขณะนุปีเอกนิโรเทะคือบาดเจ็บอรรถตัววิ่งขนมขณะหน้าเจตสักก็อรรถตัววิ่งขนมขณะนุบ่ายเอกาลัมเปียนะคือบาจัดจับโยรูปทัวหมอกเศร้าเจียรำครองหานะเจตสักก็จับโยรูปทัวหมอกเศร้าเจียรำครองขณะนู่หนึ่งบุญเอกาวัฏฐกะคือบาจัดจับโยรูปทัวแบบนามุ้ยหมอกเศร้าเจียรำเจตสักก็จับโยรูปทัวแบบนู่หมอกเศร้าเจียรำได้โดยอาศัยหรือและคณะสรอบเนี่ยบุญญาณิหายบานเจียนเอาเกลียนาเมียนอารมณ์ดังประมุยใบรถกัดตามวิทยเจ็ดดังประมุยปุ๊กโกซอลเจตสัตหรืออะโกซอลเจตสัตได้เสียเคลียนจำในเจรูปทัวดังนี้โดยเจจัดได้นุ้งแต่เจงเมาก็โกก็กายสันดานอาการเมียนเจียโกซอลเจวันเจ็ดหรืออะโกซอลเจวันเจ็ดดาวโยงตามกาปฏิบัติเปรตสบารมีนึ่งเปรโปธิปะเคยทวหรือกาเมนปะดบัติโยงตามอนาจักแล้วเนี่ยตายโยธาเจ็ดเมียนเนตีคางปรับเต้าขนงกศลหรืออกศลได้ขุนไอ้ปัญตายโยงตามพุทธจักร
บาปุ่มเมียนเจตสักจังหาสับดวงในสังขารขันเห็นเนี่ยโอ้ตีงตะไต่เต้เจ็ดปิดเจียปุ่มอากาศล่างน้องก็สารทว่าหรืออากาศสารทว่าได้ไอ้มาเลยคือเตาเมียนเจตสักจังหาสับดวงในสังขารขันเห็นเนี่ยโอ้ตีงตะไต่นะตอนนี้เจ้าเงี่ยมารบกรรมวัฏโทขันดาบิงประพบ เปรียโพธิปัจเคยทวาการมาอัมพีกาปะเดบัตเปรตตัวสบารไม่และคณะเปรียโพธิปัจเคยทวาเจียสเพียเวดาประพฤติเต้าขนองจำไนในกลายญาสำหรับบำราเจียเกรียงสวัยโรกาตรัดดังในเปรียโพธิสัตว์ต่างหลายบายงตามเปรียอนุรุทธิจาดาบัญชาตุกตามเปรียบรรทุลในเปรียพุทธบรมครูเจียมจ้าแนวขนองกุมปี เปรอะพิธรรมมัทธะสังเกหะเกตเป็นนาการมารำเจียเกลเลกเราโจลมาขนองวิไทยเจ็ดเปรอะโพธิปัจเคยทวาสามสัปปรมปีเจียสาวพอนทวาได้จำเรียงปุสกรรมเกลเลเนียนเนียมันเอาสตุกราวเต้ากโกกกายปุสกรรมเกลเลหายได้จำคัดเคียงปุอะสกรรมเกลเล มันเอาตัวโยกากระโกกกระไกปีปุ๊สักกรรมมาเกล้ะคือจังปีกรมนี่เจกินแหละขนมดาวโจรปูนสมหำจำโอกาสน้องสันดานดำใบอรูปทวาเจกินแหละเกล้าโจรหมอกดอลสำหรับปล่อยง่ายตรบะถึงอ้อขเนี่ยเจจุ่มในตามกาปรมเปลี่ยนขบคิดปีสันดานดาสเลยเคลียนได้ปีสเตปประธานบุญ รอตัวหนึ่งเปรียอริยะแม่องปรมใบปุ่มเมียนองประทวนามุยอาสำหรับชีวิตแก่แลนามุยบางเลยเปรียอริยะแม่องปรมใบได้เจ็บพอลจำรังกาเจงปีกาปะได้บัดประตัวสบารไม่หนึ่งกาจำรานสเตปประธานบุญสมัปปะเทียนบุญเอธิบาทบุญเอนตรีพรำเปรียพรำหนึ่ง โปชองแกะปรำปีอาจทำตายบังอัดจำในดาวตุกเกลียวสโกมสแกงหนึ่งจับสังกัดอ้อยกราบรีบรีไรชิดซับเนื้อปูเกล้ครองสันดานจำในมุกเงียขางปัจจุบันปูเกล้เจียบรรตอบรรทัดเต้าแต่เทะแต่เลิฟวิปัสนาเงียนดับประมุยเนื้อตรังจำน้อยแม่กันเงียนดานเมียนในท่าปัญญาขนงกาเจงหนึ่งกาตรลับจ้าปีสองคาระทว่า คือปีสเพียเวดาโตรตรองนกาตะไตโอเตียนซัดเอาจวบเนื้อตุกเสาพอมุยเปรโปธิปัจเคยทวาบานเมาปีกาปะเดบัตเนื้อเปรียปะทอมบารมีอาจุยเนื้อเทอสมัทะนกาตุกเกลียปุกเกล้เอาโชตรึงสิมเป็นโลดกันโจรครองวิไทยเจ็ดดำใบตัวตัวบานเนื้อมหากศลเงียน สัมปยุตเจ็ดปีเปรโพธิปัจเคยทวาบานเมาปิกาปะเดบัตเนื้อเปรียอุปบารมีอาจช่วยเนื้อเฟื่องสมาธินองกาจักสังกัดผงเรียบปุ๊กเกล่ะเอาคราบเรียบเทงนองวิไทยเจ็ดดำใบตัวตัวบ้านเนื้อรูปเชียนหนึ่งอรูปเชียนเจ็ดหนึ่งใบเปรโพธิปัจเคยทวาบานเมาปิกาปะเดบัตเนื้อเปรียปารมัตถบารมี เอ้ยช่วยเนี่ยเธอวีปัสสนาโครงการประหาชีวิตปุกเกลเล่นในครองสันดานโดยสร้างอำนาจในเมฆกิเงียนดำใบตัวตัวบ้านเราโลกก็ตระจัดอารมณ์ในเรื่องเมนสตาร์จิตีกรุบกรับอ่านชมสมสเลอำนาจเสพเผาสมัทธะกรรมฐานระบบโลกสามเสกุมาตาปนัสสันเฟ่งเฮ้ยบ้าโยลบาปตั้งแต่อันเมียนไอ กันยำกันยำได้เนี่ยเยี่ยมมาตรองตรองนึงไอ้เจสไอ้กระทาเรื่องนิมุยนิมุยตัวอังนิมุยนิมุยนึงยังมันสกอเลยเจสไอ้เต้าสเตปประธานบุญตั้งแต่อธิบายบ่าเลยยะถาสเตปประธานบุญนั้นมีไอ้การพบมาปิกาปฏิบัติเนื้ออธิธานบารมีสัจจะบารมีนึงปัญญาบารมีเจียปันแถมการเรียนอบรมเจ็ดเอาใจตรงประหยัด นึ่งเอาจองจำตุกอัมพีสเพียเวทัวต่างหลายเจียปัจจัยนำเอาสอบพันเจตสักชมสเตนี้การเมียนหายตังเนื้อขนมสันดานที่อานิสังสำรับจำช่วยดังรุ่มฤกษ์บาดเรื่องเวงบาเวงจานนะยังอาจยังเชื่อมันจองดัง
ตัวดังเต้ากิตาโอวิจารณ์หัวหายเปย์ขู่ขวายเยอะตัวเหมือนบานเองนั่งจะดังบรรดาเข้มกิตาสนับเลงเลงเต้าบางฝ่ามามาปีมัดอย่างไรนักก็สกัดตาไว้เต้าคือใจตัดสักตาแล้วเรื่องนี้มันจะสนับจิตที่กรุบกรับอ่านยังนั่งเมาบรรทออตบ้านสบันรบอยเยอะมันท่าสไดปีเรียงโกหรือก็ เพื่ออภิธรรมนะยิ่งเราจะทบานเวียคล้ายตัวจิตกาปิดจมูกเคลียต่อตัวเตี้ยจำไงกล้าวะไงนี้สมประเดี๋ยวสัญจรไงกล้าวสมบรรทออเตี้ยบ่าเรียบเรีย